ชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วพารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณๆ ได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณๆ ได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน ส สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ พฤษภกาสร อีกกุญชรอันปลดปลง โททนเสน่งคง สำคัญหมายในกายมี นรชาติวางวาย มลายสิ้นทั้งอินทรีย์ สถิตทั่วแต่ชั่วดี ประดับไว้ในโลกา ตื่นเจ๊าขึ้นมายิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเส้ง ก็ขอความนอบน้อม แด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตยเน่อ ขอเจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนนักศีลนักบุญคนดีตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย แตกตื่นมืนต๋าขึ้นมาก็มางมงมซวามซวามหาโทรศัพท์เครื่องฮับตังวิทยุก็ดี ก็มาเปิดฟังรายก๋าน รายก๋านนี้เปิ้นตั้งจื้อหื้อว่ารายก๋านสัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี่ก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน ก็แห่งวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นเนาะ ในยามค่ำคืน ขณะตี้เปิ้นหลับไหลอยู่ในห้วงแห่งความนิทรา ตุ๊ลุงก็มานั่งอู้นั่งจ๋ากับคนตี้เปิ้นนอนบ่หลับ หรือว่าตื่นมาจับก็ดี ก็ประคับประคองกั๋นไปเนาะ นำเสนอสิ่งละอันพันละน้อย ได้นำเอาคติธรรมกำบ่าเก่าพ่องก้า มรดกธรรม ธรรมปื้นเมืองสาธโวพ่องก้า ธรรมบรรยาย ณ โอกาสบัดนี้พ่องก้านี่ ก็แล้วแต่จะสรรหามานำเสนอหื้อศรัทธาญาติโยมตังหลายตี้เปิ้นนอนบ่หลับ ตี้เปิ้นนอนหลับก็ฝันกั๋นไปเป๋นอาหารต๋า นี่เรียกว่าพักผ่อนสายต๋า ยามหมออี้นี่มาหลับโมนเนาะ 3 โมง 4 โมงนี่ ละอ่อนมันเยียะก๋านมาหมอย มาอิดมาหิว ป่อยมันหลับติ๋มตี๋ ก๋านพักผ่อนนอนหลับนี่มันพักผ่อนสายต๋า เฮา สว ตื่นมาตื่นนอนบ่หลับ เมื่อนอนบ่หลับก็มาฟังรายก๋านกั๋นไปเนาะ ก่อนอื่นตี้จะได้เอิ้นเอ่ยไปตางคืนบุญสถานีแต่ละสถานี ตี้เจ้าของสถานีเปิ้นมีน้ำจิตน้ำใจ๋งดงามเนาะ นำเอารายก๋านครูบาอาจ๋ารย์กู้ต๋นกู้องค์ไปออกวิทยุเปิ้น แล้วก็แผ่ผายกระจายเสียงไปหื้อศรัทธาญาติโยมตางบ้านตางจองฟังกั๋นไป ก็นับว่าเป๋นบุญเนาะ เป๋นบุญหูหมู่เฮาเจ้าข้าตังหลายได้ฟังกั๋นไป ต๋อนนี้ไปเปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล ตุ๊ลุงจะได้ไหว้พระเกินเน่อ ศรัทธาญาติโยมตังหลาย ป้อหลวงแม่หลวงเขาก็ไหว้ในจิตในใจ๋ เอาเน่อ บ่ต้องลุกมา มันเจ๊าอยู่ ตุ๊ลุงก็จะว่าไปเนาะ ขอหื้อศรัทธาลูกหลานตานเต้าครอบครัวอยู่ดีมีสุข ขจัดปัดเป่าโพยภัย เสนียดจังไรตังหลายมาลายหายสิ้น น้อมนำเอาสิ่งตี้เป๋นมังคละเป๋นมงคล เข้าคุ้มเข้าโฮ่ห่อเฮือนเฮาอยู่ดีมีสุขกั๋นเน่อ พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สกกาเลนะ พุทธัง อภิปูชยามะ อิมินา สกกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สกกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ จะยะสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปัฏฐะวิ ปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโน สุมุหุตโต จะ สุยิตถัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปเป๋นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้วพระแก้วเจ้าตังสามประก๋านเนาะ จงได้ดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอารามโข่งแก้วตังสาม มาฮักษาดูแลครูบาอาจ๋ารย์ พระสงฆ์องค์สามเณรเจ้าจุ๊ต๋นจุ๊องค์ตี้เปิ้นอยู่กับวัดกับวาเนาะ มาเผยแผ่สัจธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า มาปิ๊นหน่อเน่อนาบุญศรัทธาได้มาทำบุญสักการะปู๋จากราบไหว้เนาะ มาปิ๊นเก๊าปิ๊นโห มานำกิ๋นนำตาน นำจิตนำใจ๋ศรัทธาเข้าวัดเข้าวา มาปิ๊นประธานกึ๊ดสร้างห้างแป๋งโข่งแก้วอารามตังสาม ขุดน้ำบ่อก่อศาลาก็ดีเนาะ ได้อยู่ก้ำจูปู๋จาวรพุทธศาสนาไปเหิงเมินนานเน่อ ป้อหลวงแม่หลวงก็ขอหื้อมีอันนะ สุขภาพพลานามัยสมบูรณ์แข็งแรง ปิ๊นล่มโพธิ์ล่มไทรของลูกของหลานต่อไปเน่อ ปี๋มงปี๋ใหม่ละอ่อนเข้ามาทำบุญสักเก้าดำโห ข้าวแคบข้าวแต๋น ป้อมีตี้ไหว้ตั๋วเอ้ยเนาะ ได้สตางค์หลายบาทอยู่เน่อ ผ้าไหมโคใบเปิ้นก็เอามาตานหื้อนะ แล้วก็ขอปิ๊นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหน ตังใดบ่าใดก็เอาวิทยุปิ๊นกู้ปิ๊นกี้ไปนะโลงเน่อ ตังป้อบ้านแม่บ้านก็ดี จะขับรถขับลาออกคุ้มออกโฮก็มีสติก่อนสตาร์ท รถมันนักมันหลาย ไปสู่จุดหมายปลายทางโดยสวัสดิภาพโดยปลอดภัย ทั้งขาไปทั้งขากลับเน่อ เอาละเนาะ ต๋อนนี้ไปก็จะได้เอิ้นเอ่ยไปตังสถานีคืนบุญต่างๆ เน่อ วิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมมาส่งเวลา 3 โมงเถิง 5 โมง ก็ขอขอบคุณสถานีวิทยุคืนพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ ต๋ำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ องค์ขลุงในเมืองก็ฟังตั้งแต่เพลงบ่าเก่ามาแล้วเนาะ ฟังนี่ครอบคลุมไปหลายตี้ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อสวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เน่อ เจ้าคณะอำเภอฝาง ขอขอบคุณตุ๊ปี้เลินเด้อเน่อ จำเริญ โชติธัมโม เจ้าหน้าตี้เทคนิคลิงก์สัญญาณไป ปี้น้องฝางแม่อายไชยปราการ ก็ฟังกั๋นมากโป่งหลงหลาย ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโรงวัว ต๋ำบลน้ำบ่อหลวง สันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำเน่อ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ต๋ำบลข่วงเปา อำเภอจอมตองเน่อ FM 98.75 โดยเมตตา เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูวาปี วรมณิตเน่อ ปี้น้องโซนใต้สายใต้ก็ฟังตั้งแต่เพลงมาเหมือนกั๋นแล้วเน่อ ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่มเน่อ วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณต้านพระปลัดอุทัยตึงสองอุทัยตวยเน่อ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่เน่อ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง และขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง ตั้งอยู่ตี้วัดบุญญาวาสวิหารเน่อ FM 106.50 เมกะเฮิรตซ์ โดยท่านด็อกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการสถานีคลื่นบุญของเฮาเนาะ ตางสายลำปาง ขอบคุณท่านด็อกเตอร์พัชริยา ฟองจันตา ฝ่ายวิทยุ เปิ้นก็ลิงก์สัญญาณไป ปี้น้องตางลำปาง เขลางค์นคร เมืองรถม้า ก็ฟังกั๋นมากโป่งหลวงหลาย ครอบคลุมไปหลายอำเภอเน่อ ฟังกั๋นหลวงหลาย และสีคำเรดิโอ ปี้น้องตางบุ้นบ้านไก๋เน่อนี่นะ เมืองน่านปู้นนะเนี่ย ศรัทธา หนุ่มนาเหลืองนอก อำเภอเวียงสา จังหวัดน่านเน่อ FM 92.50 เมกะเฮิรตซ์เน่อ อันนี้ก็เป๋นคลื่นบุญต่างๆ เน่อ ศรัทธาญาติโยมตังหลายเนาะ ตี้เปิ้นมีจิตใจ๋น้ำใจ๋งาม นำรายก๋านครูบาอาจ๋ารย์ไปออกสถานีของเปิ้น ก็นับว่า ก็เปิ้นเป๋นผู้ตี้ก้องสัญญาณไป อดขาหลับตับขับต๋านอนนี่ ศรัทธา ได้ลิงก์สัญญาณไป ศรัทธาตังหลายก็ตื่นจืนขึ้นมากั๋น ปืดวิทยุก็ได้ยินอ่ะ อี้นะ หาฮู้ไหมว่าคนตี้อยู่เบื้องหลังน่ะเนาะ อย่างตุ๊ปี้เลินเขาก็ดี สถานีคลื่นบุญต่างๆ น่ะ เปิ้นก็คอยควบคุมดูแล อาจ๋ารย์สมุห์วิศวัตรนี่แหละ เป๋นล้ำเป๋นนอน สถานีเปิ้นปืดคืนหงอะหลวง เปิ้นมีก๋านปิดเน่อ เอี้ย ศรัทธาญาติโยม แต่บางสถานีเปิ้นก็ 9 โมง 10 โมงคืนเปิ้นก็ปิด แต่สถานีเปิ้นก็มาเปิดเอาตี 3 ฮับสัญญาณจากวัดปากตางเจริญไป เอี้ยกะ ปากตางเจริญนี่เป๋นหัวจ่าย จ่ายไปแต่ละตี้ แต่ละตี้ แต่บางสถานีนี่ 5 โมงเน่อ เปิ้นเปิดนะ โธ่ กั๋น 5 โมงซ้ำหนักเน่อหลวงเน่อ 5 โมงนี่นะ ตี้ 5 โมงเจ๊าเนี่ย 5 โมงเถิง 7 โมงนะ โอ้ เปิ้นเปิดกั๋นหลายเน่อ ฉะนั้นเฮาได้มออีกก็ดีแล้ว สี่ห้าสถานีนี่ โธ่ ครอบคลุมกั๋นหมดอะ มันไปไก๋ ถ้ากั๋นว่าเปิ้นฟังตางอินเทอร์เน็ตก้า ฟังตางออนไลน์ก้า ได้ยินแผวกรุงเทพฯ ปู้นเน่อ ทั่วโลกอะ เอ้อ เนาะ ถ้าเปิ้นฟังกั๋นนะ ถ้าเปิ้นเปิดฟังกั๋นนะ เปิ้นเมืองนอกเมืองนาน่ะ เมืองยองเปิ้นก็ฟังอะ ศรัทธา อันนี้ก็คือเป๋นผลก๋านของจัดสถานีครูบาอาจ๋ารย์เข้าเถิงประชาชนแต๊ๆ นะ อยู่บ้านอยู่จ้องก็ฟังธรรมได้โดยไม่ต้องใส่กัณฑ์เทศน์ ฟังเตสน์ฟังธรรมไปเนี่ย นำธรรมกำสอนซึมซับเข้าไปหื้อศรัทธา เมื่อก่อนนี่เฮาจะฟังนำฟังธรรม ฟังเตสน์ฟังธรรม ต้องไปตี้วัดตี้วาอี้นะ แต่บ่าเดี่ยวบ่าอั้นแล้ว ศรัทธาญาติโยมเนาะ อยู่ตี้ไหนก็ฟัง ฟังดังตางยูทูบก้าเนี่ย ได้หมดอะ ศรัทธา ถ้าฟังตุ๊เจ้าไทยอะ ตุ๊เจ้าเมืองอะ ตุ๊เจ้ายองอะ ตุ๊เจ้าขมุอะ มันมีหั้นหมดอะ ก็เดี๋ยวตุ๊เจ้าขมุจะเตสน์ธรรมนี่ เตสน์ธรรมหยังตุ๊ ธรรมมหาวิบากเนี่ย เอาฉบับอันบ่าเก่าโบราณนะ ธรรมละไม้ อันนี้ก็จะยาวพ่องเน่อ ศรัทธาญาติโยมเน่อ ธรรมละไม้นี่นะ ก็ขอขอบคุณตางเจ้าภาพเน่อ ก็เดี๋ยวก็เกมน้ำหยาดเน่อ ปี้น้องตางสองแคว ตะวานี่เปิ้นมาสู่มาคารวะหลวงพ่อ พระครูสาธุกิจจานันท์เนาะ เปิ้นมากั๋นหลาย ก็โดยก๋านนำของปี้น้องศรัทธาตางบ้านก๋างก็ดี สองแควก็ดี มาลำรถตู้ โดยท่านมหายานะสัจจญาโณ ก็มีศรัทธาเนาะ แม่อำพร กุณนะ พร้อมบุตรหลานเน่อ แม่ ตางป้อบุญตัน แม่สุทิศ เจริญกุลเนี่ย ป้อบุญตันนี่เปิ้นแก่วัดโต ประสบนี่นะ ประสบพร้อมครอบครัว แล้วก็ศรัทธาสองแควหลาย หมากโป่งหลวยหลาย แล้วก็สุวรรณคำมา ไอ้เนาะ จันเป็งสองแควเนี่ย เป๋นเจ้าภาพร่วมกั๋นเกียมน้ำหยาดไว้เน่อ ก็เดี๋ยวตุ๊ลุงจะปันปอนนะ ปันปอนหื้อศรัทธาได้ฟังกั๋นเน่อ เอาละเนาะ เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา จะเตศน์ธรรมละไม้กั๋นเน่อ จะว่ายองก็ ว่าเมิงก็ ว่ายองก็เซิง เมิงก็ใจ๋นะ ก็ค่อยฟังไป ธรรมนี่ก็มีคติสอนอกสอนใจ๋เน่อ เศรษฐีขอตานเนี่ยเป๋นจาใด ลองฟังก่อนเน่อ ศรัทธาเน่อ ตั้งนะโมไว้ก่อน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิทัง สัทธา สาวัตถิยัง วิหะรันโต อุปะทะกัง นามา เศรษฐิ กะละมะลิตัง อารัมภะกะเทสิ สาธะโว ดูราสะปุริสะตังหลาย ศรัทธาอันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นครูแก่โลกตังสาม เตียนย่อมสั่งสอนสัตว์โลกตังหลายใจ๋ใจ๋ พระจึงได้จื้อว่าสัตตา พระก็สถิตสำราญอยู่ในเจตวันอาราม อันมีตี้จิ่มใก้เวียงสาวัตถี ก็มีนาละ ใก้เวียงสาวัตถีก็มีแล อัตถกาเล ในกาละคาบนึ่ง พระพุทธเจ้าก็ปรารภเซิงเศรษฐีหื้อเป๋นเหตุ พระก็ปวัตติเตศน์กล่าวเป๋นคาถา ว่า อิเม วัตตะ โพนโต กายะตุจาริเตนะ สมณกาตา ดังนี้เป๋นต้น กิระดังได้ฮู้มานี้ ยังมีเศรษฐีผู้นึ่งอยู่ในเมืองสาวัตถี ก็สมฤทธิเป๋นดีด้วยข้าวของ 80 โกฏิ บ่ไร้โหดสักประก๋าน เต้าว่าหาลูกหลานบ่ได้ ย่อมประกอบไปด้วยมเฉรธรรมกำตระหนี่ เตียนย่อมห่มหี่ข้าวของไว้ แม้นจะกิ๋นก็กั๋วพลาน แม้นจักตานก็กั๋วเสี้ยงไปหลาย เต้าคงควายห้อมยับไว้ บ่ใค่กิ๋น บ่ใค่ใจ๊ บ่ใค่มักกระตำบุญหื้อตาน อยู่บ่ปอนาน ปัญญาติกรรมหากมาบังเกิดในก๋าย ก็หลวดต๋ายไปก็มีแล เมื่อนั้นพระยาปเสนทิโกศลราช ได้ยินข่าวว่าเศรษฐีผู้นั้นต๋ายแล้ว ดังอั้นพระยาก็หามายังเสนาอามาตย์หื้อมาสู่ หื้อมาพร้อมคุมราชหลวงหลวง พระยาจึงถามเสนาผู้ฉลาดอันขวาดฮู้ฤทธิ์โบราณนะ ว่าดูราต้านตังหลายเหย อันว่าเศรษฐีผู้นั้นก็ต๋าย หาลูกหลานจักสืบแตนขกูลบ่ได้ ในยามนึ่งนั้น อันว่าข้าวของสัมปัตติตังหลายฝูงนั้น เฮาจักกระตำดังลือดีจาว่าอั้นละ อัฏฐะ ในกาละยามนั้น เสนาผู้ฉลาดก็ไหว้ขาบทูลสาว่า เตวะ ข้าแด่สัมมติเตวะเป๋นเจ้า ในยามเมื่อข้าวของอันหาผู้รักษาบ่ได้ แม้นมีในราชธานีแห่งมหาราช ก็ควรไหลเข้าไปในเล่มในซาง แห่งมหาราชเจ้าตี้นั้นแล ว่าอั้น พระยาปเสนทิโกศละก็หื้อเสนาปุราชปุริสะไปนำเอามาไว้ในซาง ประมาณว่าได้ 7 วัน จึงเมี้ยนเสี้ยงหั้นแล เอกะทิวะสัง สัตตะสันติกัง ในวันถ้วนเจ็ดบัวละมวลแล้ว ในวันถ้วนแปด พญาก็ไปอุปถากไหว้สายังพระพุทธเจ้าด้วยคารวะครบยามแล้ว พระพุทธเจ้าก็จึงถามพญาว่า ดุมหาราช ดูละ ว่ามหาราชา ดูรา มหาราช เหตุใดจึงนานมาสู่สำนักแห่งพระตถาคตะนั้นจา ลอยว่ามีปริปุกกะเยื่องใดจา เมื่อนั้นพญาจึงไหว้สาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ยังมีเศรษฐีผู้หนึ่งก็มาต๋ายเสียแล หาลูกหลานจักสืบแตนขกูลและแตนสัมปัตติบ่ได้ ผู้ข้าจึงหื้อปริวารไปขนเอามาไว้ในเล่มสางได้ 7 วัน กันว่าบัวละมวลแล้ว ผู้ข้าจึงได้มาอุปถากไหว้สาสัพพัญญูเจ้าบัดนี้แล พญาไหว้สาดังนี้แล้ว ก็ลวดทูลถามว่า ภันเต ภะคะวา ข้าแด่สัพพัญญูเจ้า อันว่าเศรษฐีผู้นั้นมีเข้าของสัมปัตติก็มากนัก และมียศปริวารก็มีมากนักดีหลี เหตุใดจึงหาลูกหลานบ่ได้ แม้นมีเข้าของสัมปัตติก็มาก มันก็บ่อาจจักบริโภคได้สันนั้นจา ประก๋านนึ่ง ต๋ามเมื่อมัน ยามเมื่อมันจักกิ๋นข้าวน้ำโภชนะอาหารดังอั้น มันก็หื้อคนใจ๊ กิ๋นข้าวน้ำโภชนะอาหารดังอั้น คนใจ๊ก็มาตกแต่งยังข้าวน้ำโภชนะอาหาร อันประณีตดีงามใส่ถลายคำมาวางไว้ตัดสองหน้าดังอั้น เศรษฐีผู้นั้นก็ป้อยกล่าวว่า สูตังหลายมาแต่งของกิ๋นอันดีอันมีสภาวะสันนี้มาหื้อกูกิ๋นนี้จา ว่าอั้นแล้ว มันก็ด่าคนตังหลายจ๋ำหื้อเอาหนีไปเสียหั้นแล กาละเมื่อมันจักกิ๋นข้าวดังอั้นละ มันก็หื้อนางเศรษฐีต้มข้าวหัวเปียนกิ๋นกับน้ำปะอุ่มอันจืดอันจาง กิ๋นจุขาบจุวันก็มีแล เมื่อมากาละเมื่อมันจักงาไปตี้ตังใด คนตังหลายก็นำเอาสีวิไกคำอันดีอันงามมาหื้อขี่ดังอั้น เศรษฐีคนนั้นก็มาเคียดแล้วก็มาด่าก็มาตี๋คนตังหลายหั้นแล สานานิเศรษฐีก็นุ่งแต่ผ้าป่านผ้าปอ แล้วก็ขี่เกวียนอันหรูอันเก่าอันคลำ แล้วก็เต้ากั้งบังไปด้วยใบแฝกใบข่า หยิบเป๋นล่มไปก็มีแล ภันเต ภะคะวา ข้าแด่พระสัพพัญญูเจ้า ส่วนอันว่าเศรษฐีผู้นั้นแม้นมีเข้าของก็มาหลายมากนัก มันก็บ่อาจจักบริโภคได้ สันนั้นนา เพราะบาปกรรมเยื่องใดจา ขอพระเป๋นเจ้าจุ่งเตสนายังบุพกรรมวิบากแห่งเศรษฐีผู้นั้นหื้อแจ้งแก่ผู้ข้าตังหลายแด่เต๊อะ เมื่อนั้นพระพุทธเจ้าก็เตสนาสำแดงยังบุพกรรมวิบาก อันเศรษฐีหากได้กระตำมาหื้อแจ้ง พระจึงแสดงเตสนาว่า มหาราชเศรษฐีกหปติ ตักกะละสิกขีปัจเจกสัมมาสัมพุทโธ ปิณฑิปาเตนะปะติยาเตสิ ดูรามหาราช อันว่าเศรษฐี ผู้นั้นในกาละเมื่อก่อนมันก็ได้เป๋นกาตุ้มปีกผู้นึ่ง ก็อยู่ในเมืองปาราณสี และยังมีในวันนึ่งมันก็ได้หันพระปัจเจกพุทธเจ้าต๋นนึ่งมา จื้อว่าตักกะลสิกขี เข้ามาบิณฑบาต มันก็ได้ออกปากร้องกล่าวแก่คนตังหลายว่า ดูราเปื้อนเจ้าเฮาตังหลายเหย ยังมีเจ้าสลมต๋นนึ่งเข้ามาบิณฑบาต สูจุ่งโอกาสกระตำบุญหื้อตานเต๊อะ ว่าอั้นแล้วมันก็มาถือเอาพร้าและขวาน ออกไปสู่ป่าหั้นแล กาตุ้มปีกผู้นั้นมันหาศรัทธาบ่ได้ ส่วนเมียแห่งมันนั้นก็มีใจ๋จมจื้นยินดีมากนัก มันก็มาคะนึงในใจ๋ว่า พระปัจเจกเจ้ามาแล้วดังอั้น กำอันนั้นกูก็บ่ห่อนได้ยินสักเตื้อ กูก็ผาถนา ใค่หื้อตานและใค่ไหว้สาสักการะปู๋จาตุ๊กเมื่อแต๊ดีหลี กันว่านางคะนึงใจ๋สันนี้แล้ว นางก็นำเอาข้าวน้ำโภชนะอาหารมาใส่บาตรพระปัจเจกพุทธเจ้าหั้นแล ตัสมิง ขเณ ในขณะยามนั้น กาตุ้มปีกผู้นั้นก็ไปสู่ป่ากลับมาแล้ว มันก็หันเมียแห่งมันตกแต่งดา ยังข้าวน้ำโภชนะอาหารมาใส่บาตรแก่พระปัจเจกพุทธเจ้าดังอั้นละ มันก็มากล่าวว่า เจ้าสโลมเหย เจ้ายังได้สังสักเล็กสักน้อย อันจะว่าอั้นแล้ว มันก็มาใค่ดูบาตรพระปัจเจกเจ้า มันก็หันข้าวบิณฑบาตอันเมียมันหากหื้อตานสันนั้น มันก็มาบังเกิดความกินแหนงใจ๋ ว่าอันว่าข้าวน้ำโภชนะอาหารอันหันมาปานสันนี้ ดังว่ากูจักกิ๋นเสีย ก็จักเป๋นประโยชนะและอิ่มต๊องกูดีหลี ผิว่าหื้อแก่คนกระทำก๋าน กูกิ๋นเสียก็จักเป๋นประโยชนะ อิ่มต๊องแห่งกูดีหลี บัดนี้ป้อยหื้อเจ้าสโลมต๋นนี้กิ๋นเสีย เต้านอนหลับอยู่บ่ได้ อันว่าข้าวและอาหารแห่งกูก็จักฉิบหาย หาประโยชนะบ่ได้แก่กูสักอัน เจ้ากาตุ้มปีกผู้นั้นนะ ก็มามีความกินแหนงใจ๋สันนี้แล ประก๋านนึ่งนั้นนา อันว่ากาตุ้มปีกผู้นี้ มันก็ได้ฆ่าลูกปี้อ้ายแห่งมันในกาละเมื่อก่อน คือว่ากาตุ้มปีกผู้นี้มันก็มีปี้อ้ายผู้นึ่ง อยู่ก็อยู่กิ๋นกับด้วยกั๋นหั้นแล เมื่อปายลุนกาตุ้มปีกผู้ปี้นั้นก็มาเล็งหันยังอนิจจภาวะในฆราวาสเหย้าเรือนนะ ว่าปุนดีตุ๊กข์ปุนดีหน่ายมากนัก มันก็มาสละวัตถุข้าวของตังหลายปงปันหื้อแก่กาตุ้มปีกผู้น้องแล้ว ส่วนตั๋วแห่งมันนั้นก็หนีไปบวชเป๋นฤๅษีอยู่ในป่าหิมพานต์ก็มีแล ส่วนอันว่ากาตุ้มปีกผู้น้องก็อยู่กระทำก๋านฆราวาสเหย้าเรือนแตนปี้แห่งต๋นก็มีแล อยู่มาวันนึ่ง อยู่มาบ่นานเต้าใด เจ้ากุมารน้อยผู้ลูกผู้ปี้อ้ายก็จักเดินไปแอ่วต๋ามข่วงบ้าน แล้วก็กล่าวกำว่าดังนี้ อันนี้ก็เป๋นของป้อข้า เกวียนเล่มนี้ก็หากเป๋นของป้อข้าแล ว่าอั้นละ ส่วนกระตุ้มปีกผู้อ่าวนั้นก็มันได้ยินกุมารน้อยกล่าวสันนั้น ก็มันก็มากะนิ่งในใจ๋ว่า กุมารน้อยผู้นี้มันยังหนุ่มยังน้อยแต๊ดีหลี มันป้อยมากล่าวกำสันนี้ดี นี้จา ผิว่ามันมีวัยยาขึ้นใหญ่มาแล้ว จักเยียะอย่างดังลือจา แม้นว่าวัตถุเข้าของตังหลายมวลฝูงนี้ มันก็จักเอาเสียบ่อั้น มันก็จักหื้อแก่ต้านผู้อื่นเสียบ่อย่าจะแล กระตุ้มปีกผู้อ่าวก็มีความคะนิงในใจ๋สันนี้แล้ว อยู่มาวันนึ่งมันก็ออกอุบายปาเอากุมารน้อยผู้นั้นไปสู่ป่า แล้วก็มาบิดคอกุมารน้อยผู้นั้นหื้อต๋าย แล้วก็ละตอดเสียในป่าจ๊าตี้นั้นหั้นแล อันนี้ก็เป๋นปุพพกรรมวิบากแห่งเศรษฐีในกาละเมื่อก่อนนั้นแล สัตถา อันว่าสัพพัญญูพระปุทธเจ้า กันว่านำเอาปุพพกรรมวิบากแห่งเศรษฐีมาเตสนาเต้านี้แล้ว ปรากฏเตสนาว่ามหาราชา ดุลมหาราช อันว่าเศรษฐีผู้นั้นในกาละเมื่อก่อนมันก็ได้เป๋นกระตุ้มปีกผู้นึ่ง มันก็ได้ฮ้องเอิ้นกล่าวแก่คนตังหลาย ได้หื้อตานข้าวปิณฑบาตแก่พระปัจเจกพุทธเจ้าวันนั้นนา โดยเตจะบุญเต้านั้น กันว่ามันจุติต๋าย ก็ได้ไปเกิดในสวรรค์เตวโลกได้เจ็ดจาติ กันว่าจุติจากเตวโลกแล้วก็ลงมาเกิดในเมืองสาวัตถี ก็ได้เป๋นมหาเศรษฐีมีข้าวของมากนัก แต่ว่ามันก็บ่อาจจักบริโภคได้ แม้นว่าข้าวน้ำโภชนะอาหารอันประณีตก็ดี ผ้าผ่อนต๋นสบาย ยัววาลิ ยัวยานสีวิกายคำก็ดี และปัญจกามคุณอันเป๋นโอลาลิกะ มันก็บ่อาจจักบริโภคได้ ก็ด้วยปาปกรรมอันมันมีความกินแหนงใจ๋เสียดายข้าวปิณฑบาตอันเมียมันหากหื้อตานแก่พระปัจเจกพุทธเจ้าวันนั้นแล ประก๋านนึ่ง เศรษฐีผู้นั้นเกิดมาหาลูกหลานบ่ได้ หาผู้สืบแตนขกูลบ่ได้ ก็ด้วยปาปกรรมอันมันได้ฆ่าลูกปี้อ้ายวันนั้นหั้นแล ดูรา มหาราช ส่วนอันว่าบุญกุศลอันเศรษฐีได้กระตำก็เถิงเซิงอันเสี้ยงไปในจาตินี้ ส่วนอันว่าปาปกรรมอันมันได้ฆ่าลูกปี้อ้ายก็ดี มันได้โลภล้นป๊นประมาณ ได้ข่มเหงเต๋งเป้เอาของต้านก็ดี ปาปกรรมตังมวลฝูงนี้กันได้โอกาส ก็นำเอาเศรษฐีไป ผู้นั้นไปเกิดในมหาโลลุวนรกก็จักได้เสวยทุกขเวทนามากนัก กันว่ามันป๊นจากนรกแล้ว ก็จักได้มาเกิดเป๋นเปรต จื้อว่ามิจฉันตเปรต ก็จักได้เกิดเป๋นเปรตวิสัยแถมเล่าก็มีแล อิทัมมะโว ภะคะวา อิทัมมะโวจะ ภะคะวา อัตตมานะ อิทัง วัตวานะ สุขะโต ตะ อัตถาปะลัง เอตทัมมะโวจะ สัตถาสัพพัญญู พระพุทธเจ้าเตสนายังกรรมวิบากแห่งเศรษฐีแล้ว ตี้นี้พระพุทธเจ้าก็จักเตสนาสำแดงขกูลวงศาแห่งเปรตตังหลายตังเจ็ดจ๋ำปวก หื้อแจ้งแก่พระยาปเสนทิกุศล กุศลและปริษัทตังสี่ พระจึงกล่าวจี้เตสนาว่า อิเม วัตตะ โภนโต กายะทุจจริเตนะ สมัณณกาตา วจีทุจจริเตนะ สมัณณกาตา มโนทุจจริเตนะ สมัณณกาตัง อริยานัง อุปวาทะกานัง มิจฉาทิฏฐิกา มิจฉาทิฏฐิกัมมัง สมานะ สมาทาเต กายาสะ เปตา ปะระมาณา อะปายัง สุขะติง วินิปาตัง อิ นิริยัง อุปปันนาติ ดังนี้แล ดูรามหาราช อันว่าและปริษัทตังหลาย อันเล่นจู้จากผัวเมียแห่งตน วจีทุจริต กระทำผิดด้วยวาจาสี่ประก๋าน คือมุสาวาทะ กล่าวกำจุร้าย ปิสุณวาจา กล่าวกำสนกำส่อ ผรุสวาทวาจา กล่าวกำหยาบจ๊า กาแข็งจ๋า บุบตี๋ฟันแตง ต้านสัปปะละวาจากล่าวกำอันหาประโยชนะบ่ได้ เป๋นต้นว่ากำจ่มกำแจ้ง ติเตียนนินทา เล่าหน้าจาขวัญแห่งต้าน มโนทุจริเตนะ กระทำผิดด้วยใจ๋มีสามประก๋าน คืออภิชฌา โลภอำเอาของแห่งต้าน เป๋นต้นว่าโลภเอาเขา โลภเอาเขตบ้าน เขตเฮือน เฮือกสวนไร่นา เขตวัดวาอาราม ฝูงนี้ กันต๋ายจากอันนี้ก็จักได้มาเกิดเป๋นวอกเป๋นก้างก็มีแล ปุคคละผู้ใดมีกำปากจากาแข็ง มีกำปากกล้ากางแข็ง มักถ่มน้ำลายย่อต้านผู้อื่น ดังอั้น กันว่าจุติต๋ายไปก็จักได้ไปเกิดเป๋นแร้งเป๋นกาก็มีแล ปุคคละผู้ใดหากำอินดูคุณสัตว์แก่สัตว์ตะริสารบ่ได้ อันมีคุณแก่ต๋น เป๋นต้นว่าจ๊างม้างัวควายก็ดี ย่อมมาค่ำคาละวีคาบุบตี๋ ดังอั้นก็จักได้มาเกิดเป๋นจักเข็บแมงป่องเสือหมี ปุคคละผู้ใดยามหื้อต้านป้อยบังเกิดความโมโห ความโกธะ ความเกลียดโมโหโตโส ดังอั้นเตียนย่อมเกิดได้เกิดมาในขกูลวงศาอันเป๋นครุฑนาค มีตั๋วฤทธิกล้าแข็งมากนักแล ปุคคละผู้ใดประกอบไปโดยกรรมมานะสะหาว บ่ฮู้คุณป้อคุณแม่ ได้ประมาทแก้วเจ้าตังสาม ย่อมจะเกิดมาเป๋นหมาก็มีแล โดยกรรมวิบากย่อมตกแต่งหื้อแก่สัตว์ตังหลาย ฝูงใดกระทำหื้อได้บังเกิดในขกูลสัตว์ตังหลายนา ดังพระสังฆายนาจารย์ มหาหากจักนำมาสาธกะสำแดงต๋ามบาทบาลีแห่งพระพุทธเจ้าบทนึ่งว่า อิ อริยานัง อุปวาทกานัง ดังนี้ก็มีด้วยประก๋านดังกล่าวมานี้แลนา มหาวิปากสมัตตัง นิฏฐิตัง กิริยาอันกล่าวเตสนายังมหาวิบากก็บังคมนา สมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 โอ้ มอยเหมือนกั๋นนะหลวงเน่อ จบลงไป ศรัทธาญาติโยมตังหลาย อันนี้เป๋นธรรมเก่าโบราณแต๊ๆ เน่อ จะยาวไปหน่อยเน่อลุงเน่อ อันมีจื้อธรรมว่าธรรมมหาวิบาก ฉบับ 9 เนาะ ถ้าเป๋นเพลงก็อมตะนิรันดร์กาล เป๋นต้นฉบับแล้ว โอ้ ธรรมมหาวิบากนี่ก็มีคติธรรมหลายอย่างเน่อ เน่อ เป๋นต้นว่าเปิ้นว่าในธรรมนี่ มันมีเศรษฐีผู้นึ่งนะ เปิ้นบ่กิ๋นบ่ตาน คือเป๋นคนขี้จิตนี เศรษฐีในกองความตุ๊กข์เนาะ เปิ้นว่าเศรษฐียากจ๋น มีข้าทาสบริวารก็นักหนาปาปาน มีลูกมีเมียภรรยามีหมด เวลาว่าจะกิ๋นข้าว โอ้ คนใจ๊คนซอยก็มาตกแต่งดาข้าวน้ำโภชนะอาหารอันประณีตดีงาม มาตั้งวางไว้ส่องหน้า เศรษฐีผู้นั้นซ้ำมาเกิด มาเกต มาด่ามาว่าหื้อกับคนใจ๊ตังหลาย หู กิ๋นฉิบกิ๋นหายกะอี้ล้ำเหลือว่า จัวกิ๋นดีล้ำเหลือ เห็ดมีไหนอย่ามาแก๋งหั้น แต่แก๋งเห็ดนะหมอ โอ้ มันไหวกะอี้อะ ปุโธ่ ข้าวของเงินคำสัมปติของข้าก็จะฉิบหายกะอี้นะ เอาไปเอามา เวลาว่าเปิ้นจะกิ๋นข้าว ก็หื้อนางเศรษฐีของ เมย์ของเปิ้นนะ ตุ้มข้าวเป๋นกิ๋นว่า ดู กับน้ำปลาอุ่มอันจืดอันจาง กิ๋นจุคาบจุวันก็มีแหละ โอ้ อันนี้กิจิเนาะ เวลาจะไปตี้หั้นตี้นี่เนาะ คนตังหลายก็นำเอาสีวิไกคำอันดีอันงามมาหื้อขี่ โอ้ ก็เดิดด่าหื้อเปิ้นนะ ไปขี่ ไปขี่เกวียนอันลุอันเก่านะ กระดาษเต้าก้างบังไปโดยใบแฝกใบคา หยิบปิ๊นจ่องปิ๊นลมไปก็มี มันมีนะ ศรัทธาญาติโยมบางคนนะ คนรวยแต๊เลยนะ เปิ้นแต่งตั๋วมอซอนะ มีสง่าราศีแต่เปิ้นรวย อันนี้มันเป๋นกรรมใผกรรมมันนะ ศรัทธา แต่บางคนนี่ตุ๊กข์ตุ๊กข์ยากขนาด แต่แต่งตั๋วภูมิฐานเนาะ โอ้ ราศีขึ้นจะดีอัน นั้น เอายืมตังค์ 200 ละ มีนาน นาน แต่งตั๋วงามปิ๊นถายเนาะ กรรมใผกรรมมันซะละ แล้วว่าเศรษฐีผู้นี้มีลูกมีเต้าสักคนซะละเนาะ โอ้ เวลาต๋ายไปปุ๊บเนี่ย ตางอันเจ้าเมืองก็ขนเอาเงินคำไปสู่ท้องพระคลังหมดนะ แล้วก็อันเปิ้นก็มาถามเนาะ ถามพระพุทธเจ้าว่า เฮ้ มันเป๋นบุพกรรมหยังของเศรษฐีฮะ มันเป๋นอย่างอั้น ลูกก็มีนะ แล้วก็ข้าวของเงินคำสัมปติมีก็บ่กิ๋นใจ๊ บ่กิ๋นตาน พระพุทธเจ้าก็เลยแต่ตรัสเตสนาในอดีตจาติปางหลัง เศรษฐีผู้นี้ก่อนนี่เป๋นกระตุ้มปีกว่ะนะ เป๋นกระตุ้มปีกคนนึ่ง อยู่ตังบ้านนอกคอกนาก็มีเมย์อยู่ มีอยู่หั้นวันนึ่ง ศรัทธาญาติโยมตังหลายนะ มันก็อันหันพระปัจเจกพุทธเจ้า ตุ๊เจ้ามากุมข้าว มันก็ไล่ไปบอกบุญเนาะ บอกเอิ้นกับคนตังหลายต๋ามกองน้อยใหญ่ เดี๋ยวนี้นะ ตุ๊เจ้ามากุมข้าวเน่อ เกียมข้าวน้ำโภชนะอาหารอันประณีตดีงามมาใส่บาตรเน่อ ไปบอกหื้อเปิ้นเกียมตั๋ว บอกไปจ๋นสุดซอยสุดซอย เถิงบ้านตั๋วแล้ว โอ้ มีเจตนา มันบ่มีศรัทธาใส่บาตรสักหน้อย กำเอาผ้าเอาขวานเอามุย ไปป่าไปเอาหลัว ตุ๊เจ้าเปิ้นก็มาเถิงบ้านของมันเนาะ เมย์มันขึ้น โอ้ พระปัจเจกพุทธเจ้ามาแล้ว ดังอั้นกำอันนี้กูบ่ได้ยินสักเตื้อ กูก็ผาถนาใค่หื้อตานว่ะ นางก็เลยเซาะหาข้าวน้ำโภชนาหาร เอามาใส่บาตร ใส่บาตรพระปัจเจกพุทธเจ้า ตัสมิง ขณะ ในขณะยามนั้นนี่ ตันเศรษฐี เศรษฐี สุมา อันกระตุ้มปีกผู้นั้นไปบ่าปิ๊กมาแล้ว ปุโธ หันเมย์มันใส่บาตร เกิดความแคลงใจ๋เนาะ กิ๋นแหนงใจ๋ โอ้ เจ้าสโลมเหย เจ้ายังได้สังละ สังสักเล็กสักน้อยอันจา ว่าแล้วก็ไขผ่อฝาบาตร ไขผ่อฝาบาตร พระปัจเจกพุทธเจ้าหันเข้า เมย์มันขาวโจโละ มีความกิ๋นแหนงใจ๋นะ โอ้ ข้าวอันนี้มาหันมาปานชะนี้ ดังว่ากูจักกิ๋นเฮ ก็จักเป๋นประโยชนะ อิ่มต๊องกูดีหลี กั๋นมันก็หื้ออันสัตว์สิ่งหิ่งห้อย หื้อคุณเยก๋านกูกิ๋นแล้วก็จะมีก๋ำลังนี่กะเนาะ บัดเดี๋ยวนี้มาหื้อตุ๊ตุ๊นี่กิ๋นแล้วได้อยู่ได้ กิ๋นแล้วสบายอย่างตุ๊ บ่ใจ้เนาะ กิ๋นได้เอ้นะ ข้าวน้ำโภชนาหารกูก็จักฉิบหาย มีความกิ๋นแหนงใจ๋อะ ศรัทธานะ เถิงเวลาเปิ้นต๋ายไปปุ๊บนะ โอ้ โดยอานิสงส์ตี้ได้บอกเอิ้นเจิญจวนหื้อเปิ้นมาทำบุญใส่บาตรนั่นนะ ได้ไปเกิดในสวรรค์เตวโลกได้เจ็ดจาติ หลังจากลุงหมดบุญจากเตวโลกก็มาเกิดในมนุษยโลกเมืองคน มาเกิดเป๋นมหาเศรษฐีอะดู แต่เป๋นเศรษฐีขอตาน แต่กิ๋นก็กั๋วผลาญ จะตานก็กั๋วเสง อันนี้ศรัทธาญาติโยมตังหลาย เฮาจะกิ๋นจะตานหยังสักอย่างนี่นะ จะไปกิ๋นแหนงแคงใจ๋เน่อ เหมือนต้านเศรษฐีกระตุ้มปีกเน่อ แล้วเศรษฐีผู้นี้มีลูกมีเต้า มีกาลครั้งนึ่งเปิ้นเกิดเป๋น เปิ้นนั้นอยู่กับกั๋นมากับปี้อ้ายต๋ายโหนะ อยู่ฆราวาสครองเรือนเนี่ย อยู่มาเข้ามาเข้า ปี้อ้ายต๋ายโหเปิ้นก็มาเล็งหันสภาวะในฆราวาสเยาวเรือนว่าเป๋นตี้ตุ๊กข์ปูนตี้หน่ายมากนัก ก็มาสละข้าวของปรุงปันหื้อกับลูก กับหันน้องของโต ส่วนโตแห่งเปิ้นนั้นก็ไปบวชเป๋นฤๅษีอยู่ป่าหิมพานต์ปู้น นี่ กระตุ้มปีกผู้น้องก็อยู่กระตำก๋านอยู่ตังวันตังวัน มีอยู่หั้นวันนึ่งลูกดู มันมีหลานนะ มีลูกของกระตุ้มปีกผู้ปี้เนี่ย เตียวแอ่วต๋ามโข่งบ้าน โอ้ รถวีโก้ อันใจ๋ อันนี้อันล้อนี่ก็เป๋นของกู้ ของป้อข้าดู อันนั้นก็เป๋นของป้อข้า อันนี้ก็เป๋นของป้อข้าอีกอะ บ่เอาก่ะเนาะ หน้าเนาะ หน้ามันได้ยินอย่างอั้นนะ โห อันไอ้กะกุมารน้อยนี่มันอู้อย่างอั้น ว่า โอ้ กับเวลามันใหญ่ขึ้นมาเนี่ย มันก็อาจจะเอาหื้อหมดจ๋า ข้าวของสัมปัตติ มันกึ๊ดล่วงหน้า ตัดไฟใส่ต้นลุมบ่ะ นี่เนาะ มาเอาของกูไปกาไอ้นะ อยู่มีหั้นวันนึ่ง มันก็อุบายอะ บอกอะ หลานเอ้ย หลาน หลานไป อัน เอาจะไปเซาะหาเห็ดอะ เดี๋ยวนี้เห็ดออกได้นะ ปะ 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 ไปเห็ด แต่จุหลานไปในป่า ไปบิดคอไอ้โล บิดคอต๋ายในป่าจ๊าผีดิบปู้นน่ะ นะ อันนี้ก็เป๋นเหตุหื้อว่าเศรษฐีผู้นี้มีคนสืบสกุล เพราะมันได้ฆ่าหลานของตั๋วเนาะ แต่ในธรรมนะเนี่ยหลวง วินัยธรรมนะ แล้วก็เศรษฐีผู้นี้เนี่ย กิ๋นก็โก๋ผลาญ ตานก็โก๋เสงนะ ศรัทธาญาติโยม ธรรมผูกนี่ นี่เป๋นธรรมเก่าโบราณเน่อ ศรัทธานะ เป๋นธรรมตี้ก่อนใก้มา แล้วก็เป๋นตั๋วหนังสือมันก็น้อยพ่อง ตุ๊ลุงก็พยายามเตสน์หื้อศรัทธาญาติโยม แล้วก็เป๋นคติเตือนใจ๋ว่า เดือน 12 เนี่ย เฮาจะกิ๋นจะตานหยังเนาะ จะกิ๋นจะตานอันใดก็ต๋ามเนาะ ตั้งอกตั้งใจ๋กั๋นไป ธรรมผูกนี้ก็จบลงไปเน่อ ศรัทธาญาติโยม ต่อไปจะปันปอนกั๋นเน่อ จะปันปอนก่อน ศรัทธาก็เอาปอนพร้อมกั๋น สุวรรณคำมา จันทร์เป็ง บ้านสองแควก็ดี มีนางอำพร กุณณะ พร้อมลูกหลาน ป้อบุญตัน แม่สุทิศ เจริญกุล ประสบ พร้อมกับครอบครัว แล้วก็ศรัทธาปี้น้องสองแควหลายท่าน เปิ้นมาคารวะหลวงป้อตะวาเนาะ จดจื้อพ่องบ่จดจื้อพ่องก็ขออนุโมทนาเน่อ เอาปอนพร้อมกั๋นเลยเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว เอาธรรมปอนพร้อมกั๋นจบลงไปเนาะ ศรัทธา พูกตุ๊ลุงก็เซาะมาแถมนะ ธรรมปื้นบ้านปื้นเมือง โอ้ ก๋องโงะก๋องโงนธรรม เปิ้นมาตานหื้อพ่อง แล้วก็คติธรรม คำกลอน ก็เดี๋ยวจะเอาคำกลอนของป้อกำนันสันติสุขมาว่าสักบทสองบทก่อน เปิ้นส่งมาตะวานี่ เอาละเนาะ ต๋อนนี้ไปตุ๊ลุงจะหยอบยั้งพักเบรกสักกำเนาะ พักเบรกสักกำ เดี๋ยวก็มาฟังกั๋นในชั่วโมงตี้สองกั๋นต่อไปเน่อ ศรัทธาไปหมุนคืนไปไหนเตอ หยอบยั้งก่อน เจริญปอน ธาญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักเบรก ยกย้ายค่ายตี้ นั่งมึนลำไปก็เจ็บแอว ก็เตียวไปเตียวมา ยืดเส้นยืดสาย ทำธุระส่วนตั๋ว จิบน้ำลงคอ แล้วก็มานั่งอู้กั๋นต่อเนิ่นในจั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฮับฟังรายก๋าน เสียงธรรมแสงทอง นี่ ดำเนินรายก๋านโดยตุ๊ลุงยอง ก็น้อมนำเอาสิ่งละอันพันละน้อยมานำเสนอศรัทธาได้ฟังกั๋นตังบ้านตังจอง ตี 4 ป๋าย 8 นาทีแล้วเน่อ ลุกกั๋นมาแล้วบ่ ความจริงวันนี้เป๋นวันปากเดือนเน่อ วันตี้ 17 เน่อ วันนี้นะ ศรัทธาญาติโยมตังหลาย เป๋นวันพฤหัส วันตี้ 17 ของเดือนเมษายน 2568 วันนี้เป๋นวันปาก ว่าปากปี๋ วันนี้ปากเดือน พูกปากวัน วันฮือก็ปากใผปากมันไป เซาะว่าหากิ๋นกั๋นไปเนาะ ศรัทธา ก็ปี๋ใหม่ปี๋หวานก็จะล่วงเลยผ่านไปแถมปี๋นึ่งเนาะ ศรัทธา ปี๋ใหม่ปี๋นี้นี่มันจุ่มเย็นไปตวยน้ำฝนอะ ชุ่มฉ่ำไปด้วยน้ำฝน ตะวาก็ตกมากำ ก่อนตี้ตุ๊ลุงจะไปเตศน์ธรรมตี้ใจ๋บ้านนะ ก็บิดผ้าถ่า เอ๊ะ จะได้ วันนี้จะฟ้าวไว้กะแฮนะ วันนี้นี่ตาง อบต. มา มานิมนต์เนาะ ก็ตึงไปเตศน์ หลวงพ่อหื้อไปเตศน์ธรรมใจ๋บ้าน เปิ้นแป๋งบ้านแป๋งจองกั๋น เตศน์ธรรมจบแล้วก็เปิ้นก็จะสูมาคารวะสระเกล้าดำหัว สว. กั๋นเนี่ยกะนะ มาขึ้นปิ้นทาแป๋งใจ๋อันนี้เนาะ เปิ้นย่างหว่างเนาะ ฝนย่างตกแล้วก็ลงไป ว่าน้ำว่าธรรมเสร็จสรรพเรียบร้อย ก็ปิ๊กขึ้นมา ต๋อนนั้นก็เป๋นเรื่องของเปิ้นอะนะ เปิ้นจะสระเกล้าดำหัวกั๋นเนาะ ก็หลายวัดหลายวาหลายตี้ตี้เปิ้นได้แป๋งบ้านแป๋งจอง หรือว่าสังคหะปาปึก ใจ๋บ้านใจ๋จอง ส่วนเตอก็เปิ้นก็จะมีก๋านสืบจะต๋า เปิ้นมีอยู่ก้ำเดียวนะฮะ กระปือบ้านกระปือเมืองนั่นน่ะ เปิ้นจะเอาไปแขวนไว้ตี้หัวบ้านหางบ้านนี่นะ ก็คงจะมีกั๋นอยู่ แต่บางทีบางตี้บางบ้านนี่เปิ้นก็ละเลยไป ก็บ่เป๋นหยังอะเนาะ ศรัทธาญาติโยม ไปต๋ามสถานการณ์เวลาเนาะ ซึ่งวันนี้ก็ศรัทธาญาติโยมตังหลาย เปิ้นก็ กู้เตื้อเปิ้นก็ตานข้าวลูกเคราะห์กั๋นก้าเนาะ กู้ตานข้าวลูกเคราะห์ ไปตานตี้ในวิหารในวัดในวา ป้อจ๋ารย์เปิ้นก็จะโอกาสตานข้าวลูกเคราะห์กั๋นนี่นะ แล้วก็ไปใจ๋บ้านก้าน่ะ อันนี้ก็เป๋นวัฒนธรรม แบบเบาโบราณเฮาตี้กระตำกั๋นมาแต่เหิงเมินนานเนาะ ศรัทธาก็จะไปละฮีตเก่าฮอยเดิมเฮา โอ้ ปี๋นี้นี่ คนแอ่วคนแหวงนี่ก็บ่ปอหลาย แต่ว่าคนมาวัดนี่มันตึงหลายกู้ปี๋เฮ้ย ลุ่นศาลานี่นะ ตานขันข้าวขันน้ำ ตานโก๋ข้าวโฮงไปหาญาติกาวงศา ตานก๋องเจดีย์ทราย ตานจอ ตานตุงกั๋น โอ้ หลากหลาย ใส่ชุดลายต่อแต้มากั๋นนี่ ละอ่อนบางคนก็บ่ฮู้ย้อมผมโหนี่ บ่ฮู้สีเหลืองสีแดง ผ่ออย่างข้าวดอต๋ายแดด มันก็อันต๋ามกั๋นละ ของใผของมันแหละ เขามาอย่างอั้นเนาะ ศรัทธาญาติโยมตังหลาย มันเป๋นอั้นเนาะ ก่อนนี้รถรานี่เปิ้นเอาอันสีหยังเขาตาให้ดู เปิ้นกั๋นสีมันจะหื้อหมดนะ เปิ้นเอาตาสี เอาแป้งกะ เอาแป้งเขาตาเอี้ย เอาแป้งเขาตาก้ำสังกา แล้วก็เอาดอกเนี่ย ดอกอันแดงๆ ดอกอันซำพอมาห้อยใต้รถ บางคนรถเครื่องก้า รถยนต์ก้าน่ะ เอ้า มันเป๋นบรรยากาศเน่อ เดี๋ยวนี้มันบ่ค่อยมีแล้วเนาะ ศรัทธาญาติโยม เหลือแต่ความหลังครั้งเก่าก่อน แต่เฮาก็อนุรักษ์ไว้ เอานี่มาวางกั๋น อริยทรัพย์เจ็ดมีอะไรบ้าง ศรัทธา ในหนังสือนวโกวาท ทรัพย์คือคุณความดีตี้มีในสันดานอย่างประเสริฐ เรียกว่าอริยทรัพย์มีเจ็ดอย่าง ก็คือสังผ่อง หนึ่ง ศรัทธา สอง ศีล สาม หิริ สี่ โอตตัปปะ ห้า พหุสัจจะ หก จาคะ แล้วก็เจ็ด ปัญญา ดู เจ็ดอย่างนี่นะ อริยทรัพย์เนาะ ทรัพย์ภายในเฮานะ ใผลักโจ๋รลักขโมยก็ตึงบ่ได้ บ่เหมือนทรัพย์ภายนอก เป๋นเงินเป๋นทอง เข้าของเงินคำเปิ้นลักได้ แต่อันนี้อริยทรัพย์เจ็ดมีในต๋นตั๋วเฮา คือ นึ่ง ศรัทธา คือความเชื่อสิ่งตี้ควรเจื้อเนาะ เชื่อสิ่งที่ควรเชื่อนะ เจื้อว่าทำดีได้ดี ทำชั่วได้ชั่ว อันนี้เจื้อในสิ่งตี้ดี บ่ผิด สอง ศีล ก็ฮักษากายวาจ๋าใจ๋ให้เรียบร้อยเนาะ สาม หิริ ก็คือความละอายต่อบาปทุจริตนี่ สี่ โอตตัปปะ อันนี้ก็คือสะดุ้งโกรธต่อบาปทุจริตนี่ ห้า พหุสัจจะ อันนี้แปลว่า ความเป็นคนเคยได้ยินได้ฟังมามากนะ พหุสัจจะนี่นะ คือทรงจำธรรม และก็ฮู้ศิลปะวิทยามาก นี่ พหุสัจจะนี่นะ หก จาคะ คือเสียสละหื้อปันสิ่งของของตนให้แก่คนที่ควรให้ปัน นี่ แล้วก็สุดท้าย เจ็ด ความรอบรู้ในสิ่งตี้เป๋นประโยชน์ จะนะเป๋นประโยชน์ แล้วก็สาระเป๋นประโยชน์ นี่ และบ่เป๋นประโยชน์นะ ฮู้สิ่งของตี้เป๋นประโยชน์และบ่เป๋นประโยชน์ นี่คือปัญญา อริยทรัพย์เจ็ดประก๋านนี่นะ เปิ้นว่าดีกว่าทรัพย์ภายนอก เช่นเงินทองเป็นต้น ควรแสวงหาไว้ในสันดานของตนเองเน่อ นี่ ศรัทธาญาติโยม และเปิ้นก็อธิบายปลีกย่อยแถมว่าศรัทธา ศรัทธาแปลว่าความเจื้อ มีสองประก๋าน คือเจื้อโดยได้ตริตรองเหตุผลโดยถ่องแท้แล้ว และเจื้อโดยบ่ได้ตริตรองเหตุผลนะ แล้วก็ศรัทธาโดยอริยทรัพย์ หมายเอาศรัทธาตี้ตริตรองเหตุผลแล้วนะ เอาศรัทธาตี้เปิ้นตริตรองแล้วนะ เดินศรัทธาเน่อ แล้วก็ศีล สอง ศีลเนี่ยมีสองอย่างเน่อ คืออาคาริยศีล ศีลห้า ศีลแปด แล้วก็กรรมบถ 10 ศีลของคฤหัสถ์ แล้วก็อาคาริยศีล ศีล 227 คือศีลของบรรพชิตเน่อ อันนี้นะ สาม หิริ ก็คือพึงละอายต่อบาป สี่ โอตตัปปะ ก็คือความเกรงกั๋วภัยอันจะเกิดจากก๋านทำบาป ห้า พหุสัจจะ เพียรศึกษาความฮู้ หก จาคะ ก็คือความเสียสละปันของสิ่งของตนตี้ควรหื้อปัน เจ็ด นะ ปัญญา ปัญญามีสองอย่างเน่อ ปัญญาสองอย่างก็คือโลกิยปัญญา ปัญญาของปุถุชน แล้วก็โลกุตตรปัญญา ปัญญาของพระอริยเจ้า นี่ อันนี้นะ อริยทรัพย์เจ็ดก็จบลงไป ศรัทธาญาติโยมตังหลาย ก็เอามาเล่าสู่จู้กั๋นฟังเน่อ ต๋อนนี้ไปก็จะน้อมนำเอานิมาวาแถมกำนึ่งเกิน ศรัทธาญาติโยมตังหลายนะ เอาอันนิทานธรรมสักเรื่อง ก็เดี๋ยวจะเอาอันนี้มาวาเนาะ กำกลอนสอนใจ๋ เตือนจิตเตือนใจ๋ของป้อกำนันสันติสุข ชัยวงศ์ จากหนองผาขาว ก็เป๋นคติเตือนอกเตือนใจ๋ เอาเล่านิทานสักเรื่องก่อน ชาดกนี่นะ ชาดกนี่ก็ยาวพอสมควรเน่อ เป๋นอันชาดกเรื่องพระโมคคัลลาเนี่ยนะ ศรัทธา คือพระโมคคัลลานี่เปิ้นไปบิณฑบาตมา แล้วเปิ้นแย้ม เปิ้นยิ้มเนาะ กั๋นแย้มพระโอษฐ์นี่เป๋นพระพุทธเจ้านะ อันนี้ยิ้มได้เน่อ เรื่องเกลียดสุกรที่พระโมคคัลลานเห็น นี่ เป๋นจาใดก็ลองฟังผ่อเน่อ คืออยู่มาวันนึ่งเน่อ อยู่มาวันนึ่งเมื่อพระโมคคัลลาลงมาจากเขาคิชฌกูฏ แล้วก็กับพระลักขณะเถระเจ้า นี่จื้อของตุ๊เจ้าแถมตั๋วนึ่งนะ พระลักขณะเถระเจ้า ก็ได้ยิ้มขึ้นในตี้แห่งนึ่งเน่อ พระคัลลเถระเจ้านี่ไปหันใส่พระโมคคัลลายิ้ม ยิ้มตี้นึ่ง เมื่อพระลักขณะเถระเจ้าหันอย่างอั้นแล้วก็ถามว่า ยิ้มหาหยัง ยิ้มหาหยังน่ะ ไปยิ้มใส่ใผหั้นอี้น่ะ พระโมคคัลลาก็ตอบว่า ขอหื้อต้านเนี่ยไปถามในเวลาตี้เฮาไปเถิง ไปเข้าเฝ้าพระพุทธเจ้านะ แล้วก็ปากั๋นเที่ยวบิณฑบาตไปได้มอกปอสมควรแล้วเนาะ เวลากลับจากบิณฑบาต ฉันภัตตาหารแล้วเรียบร้อยก็เข้าไปเฝ้าพระพุทธเจ้า พระลักขณะเถระเจ้าก็เลยถาม ถามขึ้นเถิงเรื่องก๋านยิ้มเนี่ย พระโมคคัลลา ว่าเจ้านี่ยิ้มเพราะหยัง พระโมคคัลลาก็ตอบว่า ก็เพราะว่าได้หันเปรต ดูหันผีเปรตดูนะ เปรตต๋นนึ่งจึงได้ยิ้ม นี่ คือเปรตคนนั้นนี่มีโตสูง 300 เซน นี่ 300 เซน รูปร่างลักษณะก็เหมือนกับมนุษย์คนเฮาเนี่ย แต่มีโหกับศีรษะ โห อันเดียวกั๋นนะกะ มีศีรษะเหมือนสุกร สุกรก็คือหมูเน่อ สุกรนั้นไซร้ก็คือหมาน้อย ทำไมมันใจ๋นะ สุกรก็คือหมูเน่อ โตเป๋นคนเนี่ย โหเป๋นหมูอะ โหเป๋นสุกรอะ เปรตตั๋วนี้นะ เอ๊ะ มันยังเป๋นอย่างอั้น มีหางออกจากปากมาว่ะ ดู โอ้ หางงอกออกจากปาก แล้วก็มีหมู่หนอนซ้อนไซไหลออกจากปากมา ถ้าว่า โอ้ มีหนอนด้วย หนอนออกปากมาว่ะ พระพุทธเจ้าก็เลยจึงตรัสรับรองเน่อ ตรัสสอนหื้อว่า อันขึ้นมาจริงอย่างพระโมคคัลลาเน่อ นี่นะ แล้วก็ทรงแสดงบุพกรรมของเปรตนั้นหื้อฟังเนาะ ในครั้งเมินมาละ ในครั้งศาสนาของพระเจ้ากัสสปะพุทธเจ้าโน้นนี่นะ ก็มีพระเถระสององค์เนี่ยอยู่ในอาวาสบ้านน้อยนะ คือสองต๋นนี่เปิ้นฮักกั๋นแปงกั๋นเน่อ ตุ๊เจ้าสองต๋นนี่นะ อยู่ในวัดน้อย อยู่วัดบ้านนอกบ้านนานี่นะ ในต๋ำบลแห่งนึ่ง ซึ่งก็องค์นึ่งได้ 60 วรรษาแล้วว่าดู แหมองค์นึ่งได้ 59 วรรษา โอ้ มันลุบลิบกั๋นหน่อยเดียวมันได้ ทั้งสองนั้นก็มีความชอบฮักชอบนับถือกั๋นเหมือนกับปี้น้องออกต๊องเดียวกั๋นมาว่าดู นับถือกั๋นมาแต่เหิงเมินนาน อยู่หั้นมาวันนึ่งเนี่ยก็มีพระธรรมกถึก ธรรมกถึกนี่นะ เปิ้นเป๋นพระนักเทศน์เน่อ เป๋นองค์ธรรมกถึกเนี่ย เป๋นพระนักเทศน์นะ ศรัทธาญาติโยม มีธรรมกถึกองค์นึ่งเนี่ย ไปเถิง แล้วก็วันนั้นก็เป๋นวันฟังเตสน์ฟังธรรมเด้อว่า พระเถระเจ้าตังสองนั้นก็จึงขอหื้อพระธรรมกถึกนั้น โอ้ ธรรมะนี่ก็ดีแล้ว องค์เทศน์ เดี๋ยวขึ้นแสดงธรรมกั๋นเนาะเอกอะ หื้อเปิ้นขึ้นในแตนธรรมะแสดงธรรม เมื่อได้ฟังธรรมแล้วก็ดีอกดีใจ๋ เฮาได้พระธรรมกถึก เฮาได้นักเทศน์มาไหว้ เจ๊าขึ้นมาก็จึงปากั๋นไปบิณฑบาตเน่อ สาธุเจ้าตังสอง พระมหาเถระตึงสองนั่นนะ ไปกุมข้าว พอพระธรรมกถึกฮู้ว่าตี้บ้านนี่ โธ่ มันเป๋นสัปปายะ มันเป๋นมัชฌิมประเทศ มันเป๋นตี้ชุมชนกว้างขวางเองอะเนาะ ชุมชนหนาแน่น อยู่ได้บิณฑบาตก็ง่ายอะ พวกข้าวของสัมปติเอามาป้อมแป้เห็นนะ มันเป๋นชุมชนตี้แน่นหนาดู เปิ้นชอบทำบุญกั๋นนี่กะ ก็กึ๊ดว่าอยากจะอยู่นี่โดดเดี่ยวเดียวดาย จะอยู่ตนเดียวดีกว่าเว้ยนะ ก็เลยออกอุบายอะ ยุแหย่หื้อพระเถระเจ้าตังสองตี้ฮักกั๋นเหมือนปี้เหมือนน้องนะ ผิดใจ๋กั๋นว่ะ ไปใส่ร้ายตุ๊เจ้านั้นหน่อย ไปใส่ร้ายตุ๊เจ้านั้นหน่อย เปื้อหื้อเปิ้นหมางใจ๋ผิดใจ๋กั๋น จากวัดไปนะ แล้วพอเถิงเวลาเย็น พระธรรมกถึกองค์นั้นก็จึงไปหาพระเถระผู้ใหญ่ พระเถระใหญ่บอกนะ บอกว่า ไปสุยเปิ้นก่อนดู ไปยุแยงเปิ้นก่อน ว่าข้าพเจ้ามีเรื่องจะอู้สักอย่างนึ่งนะ ท่านตุ๊ลุง เมื่อพระเถระเจ้าองค์นั้นบอกว่า โอ้ มีเรื่องมีราวหยังอยู่ด้วยกั๋นเนี่ย ก็อู้มาเต๊อะเนี่ย ถ้าจ้วยได้ก็จะจ้วยเอกอะ สักครู่นึ่งนะ ก็อันตุ๊เจ้าธรรมกถึกนั้นก็แต่งดากไปว่ะ งี้ไป แล้วก็จึงกล่าวว่า มีเรื่องอู้มากมายเหมือนกั๋นเน่อนะ มีเรื่องตี้จะอู้ตี้มีโต้ษมากว่า แล้วก็ลุกอำลาไปว่านั้น เวลานั้นก็ไปหาพระเถระเจ้าแถมองค์นึ่ง องค์เล็ก เจ้านี่องค์ใหญ่ดู เจ้าเนี่ยพระผู้เฒ่าอันนี้ก็เล็กลงมาหน่อย ก็อู้อย่างเดียวกั๋นน่ะนะ เป๋นกังขาว่า เออ ตั๋วอันตั๋วธรรมกถึกเนี่ยมาอู้เป๋นอย่างอี้ กลับมาเถิงวันตี้สองก็อู้อย่างเดียวกั๋นนั่นน่ะนะ พอเถิงวันตี้สามก็ทำเป๋นบ่อยากพูดละไอ้น่ะ บ่อยากอู้ละ โอ้ เรื่องนี้นะไอ้น่ะ คือบ่อยากอู้ละ อู้ไปก็มาละไอ้กะ ซ้ำเปิ้นซ้ำใค่ฟังว่ะ แต่เมื่อถูกขยั้นขยอเนาะ อู้จึงอู้ออกมา แน่ อันนี้มันในแผนก๋านบ่โดด องค์ธรรมกถึกนี่นะ แผนก๋านของเปิ้น ท่านขอรับ ไอ้โด ท่านขอรับ พระเถระเจ้า องค์เล็กเนี่ย เปิ้นบ่ถูกกับท่านกา ไอ้โด ว่าอี้ก็ตึงเอะใจ๋แล้วโด ตุ๊เจ้าลุงต๋นเนาะ ต๋นเล็กน่ะ เปิ้นถูกกับท่านกา ไอ้โด พระเถระเจ้าก็ตอบว่า โอ้ ทำไมจะบ่ถูก ฮักกั๋นเหมือนปี้เหมือนน้องมาแต่ใดแต่เดิมมาแล้วเน่อ ฮักกั๋นเหมือนปี้เหมือนน้อง เหมือนออกต๊องเดียวกั๋นมาเน่อ ท่านธรรมกถึกเอ้ยนะ เฮาตึงบ่เกยผิดใจ๋เลย บ่ผิดใจ๋กั๋นเลย ไอ้นะ พระธรรมกถึกก็จึงถามอย่างนั้นแล้ว เหตุใดพระเถระองค์เล็กนั้นจึงบอกข้าพเจ้าว่า ท่านเป๋นกุลบุตร พระเถระองค์ใหญ่ เป๋นอลัชชีบ่มีศีลว่านั้น เปิ้นว่าอี้นะ เปิ้นใส่ร้ายท่านกา เฮ้ยโด แหม มันใส่ไฟโด เมื่อท่านจะคบหาจุ่งพิจารณาหื้อดีเน่อนะ ต๋นองค์น้อยนะ มันเล่าขวัญท่านนะ แต่ก็ไปบอกอย่าง เพราะว่า แต่บอกอย่างนี้ ตั้งแต่วันแรกข้าพเจ้ามาเถิงแล้วนะ เปิ้นถาม เปิ้นเล่าขวัญตั้งแต่ข้าพเจ้ามาเถิงตั้งแต่วันแรกแล้วนะ ไอ้โด พอพระเถระองค์ใหญ่ได้ฟังก็ โอ้โต เป๋นโขดเป๋นเกลียดอะกะ นะ เป๋นฟืนเป๋นไฟ ความดันขึ้นแล้ว ก็แตกจากองค์เล็กทันที นี่ เอี้ยนี้นะ เปิ้นว่ามือตี้สามนะลุงเน่อ ฟังหูไว้หูเน่อ เหมือนกับหม้อดินตี้ถูกทุบโดยค้อนฉะนั้น อี้ดู แล้วพระธรรมกถึกก็จึงลุกลาจากพระเถระผู้ใหญ่ มาหาพระเถระผู้เล็กแถมแล้วนะ แล้วก็บอกอย่างเดียวกั๋นนะ เอาต๋ำฮาเดียวกั๋นนั่นน่ะ ในเปิ้นว่าใส่ไฟ เอาไปยุแยงกระแทงลั่วเนาะ เออ องค์เล็กนั้นก็แตกเหมือนกั๋นเน่อ แตกเหมือนกั๋นน่ะ เจ้าขึ้นมาก็แยกตางกั๋นเดินไปบิณฑบาต นี่ มันผ่อหน้าผ่อต๋ากั๋นแล้วนี่ นี่ เนี่ย มันผ่อหน้าผ่อต๋ากั๋นแล้ว แยกไปคนละสายแล้ว ไปกุมข้าวนะ องค์เล็กไปเถิงก่อน ยืนรออยู่ตี้หอฉัน เนี่ย มาเถิงวัดก่อนนะ ยืนรออยู่หอฉัน พอองค์ใหญ่มาเถิงก็บ่ขอรับบาตรจีวรเหมือนเคย กู้เตื้อนี่องค์น้อยนะ ต๋นเล็กนะ เปิ้นจะรับบาตรรับจีวรมาเนาะ ห้างข้าว ดาข้าว ฉันด้วยกั๋นหั้น เหมือนปี้เหมือนน้อง โอ้ อันเนี้ย โขแค่นี่ลำเอาตุ๊ปี้ แล้วจอผักปังนี่ก่อนเด็ดด้วยนะ ว่าจะฉันก็ห้าง ยำ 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 เนี่ย แต่องค์ใหญ่เนี่ยบ่ยอมหื้อรับบาตรเน่อ เนี่ย ไม่อยากรับเลย องค์เล็กก็อ้อนวอนนะ แล้วก็ต่างก็คิดจะทิ้งวัดหนีแล้วฮะนี่ จะทิ้งวัดหนีแล้ว เจ้าขึ้นมาก็จึงหนีจากวัดไปแต๊หั้น หนีกั๋นตึงสองว่ะ ไปคนละตี้ละตาง องค์นึ่งก็ไปทิศตะวันตก องค์นึ่งก็ไปทิศตะวันออก พระธรรมกถึกก็บ่โตเข้าล็อกแล้วกะนี่ เข้าแผนเฮาแล้วเอ้ยนะ ก็ทำเป๋นอ้อนวอนว่า โอ้ ขอตุ๊ลุง ขอตุ๊ปี้ ขอไปเมือไหนเต๊อะ อยู่ตี้นี่เนี่ย มันออดอ้อน เออ อันนี้ออดซอ มันแผนมันน่ะ มันชักใยอยู่เบื้องหลังอะ ไปเมือเต๊อะ อยู่ตี้เนี่ย เออ คันทันเข้าไปเนี่ย จาวบ้านทหารผมว่าไปจะหื้อ ของแผนตั๋วนี่ แต่เมื่อบ่เจอฟังก็ปล่อยไปว่ะ นะ เจ้าขึ้นมาจึง พระธรรมกถึกนั้นก็แต่งไปบิณฑบาตเข้าโลด เมื่อพวกจาวบ้านตังหลายเปิ้นเกยใส่บาตรตุ๊ลุงเขาเนาะ ก็ถามว่า เฮ้อ ท่านตังสององค์นี่ไปไหน เฮ้อ ท่าน องค์ธรรมกถึกก็ตอบว่า เออ อย่าไปถามเลยโยมเอ้ยเนาะ อย่าไปถามเลยว่ะ เมื่อวานนี้ตังสองเนี่ย ตังสององค์น่ะ เปิ้นทะเลาะ เปิ้นผิดกั๋นใหญ่เลยนะ โอ้โห หน้าดำหน้าแดง ตุ๊เนี่ย เป๋นผู้ห้าม ไอ้นั่นเป๋นกรรมก๋านห้าม ห้ามผิดหาเปื้อกิ๋นมอมป้อมขาจะตี๋กั๋นอะ นี่นะ เนี่ย ใส่ไฟตังจาวบ้านเอาละ เลยก็ตึงสองก็หนีออกวัดไปแล้วอะ โอ้ อาตมาอ้อนวอนจะใด เปิ้นก็ตึงบ่อยู่อะนะ เมื่อพวกจาวบ้านได้ฟังดังนั้นแล้ว ต่างก็กึ๊ดกั๋นไปต่างๆ นานาเน่อ พวกคนโง่ก็นิ่งเฉย ว่าเปิ้นว่านะ พวกคนโง่ก็นิ่งเฉย พวกคนฉลาดก็เสียใจ๋ กล่าวขึ้นว่า พวกเฮาบ่เกยหันความพลาดพลั้ง พลั้งพลาดของต้านตึงสององค์นี้เลยเน่อ บ่เกยได้ยินเน่อ เปิ้นจะมาผิดพ้องหมองใจ๋กั๋นนะ ไอ้น่ะ เรื่องนี้คงจะเกิดเพราะมีเลสใน เพราะพระองค์ ตุ๊เจ้าองค์ใหม่นี่เป๋นแน่แต๊ว่า ส่วนว่าพระเถระตึงสองนั้นนะ วกมาตังพระเถระตึงสองหนีหายจากกั๋นไป บ่ว่าจะอยู่ตี้ไหนตี้ใดก็บ่ลืมความสบายใจ๋เลยว่า เออ บ่มีความสบายใจ๋เลย องค์ใหญ่ก็กึ๊ดว่าองค์เล็กผิดมากตี้ได้บอก เพราะว่าพระใหม่ ซึ่งพบเห็นกั๋นเพียงครู่เดียว แล้วอย่าไปคบหาเน่อว่า อย่าไปคบหากับเฮาเน่อว่า นะ เปิ้นพิจารณานะ ส่วนองค์เล็กก็กึ๊ดอย่างเดียวกั๋นว่า เออ อยู่ตวยกั๋นมาปอเป๋นเถิง 100 ปี๋ บ่ฮู้ 100 ปี๋กั๋นเนาะ ลงมาได้ 100 ปี๋ก็บ่ได้ปะ ก็ได้ไปปะกั๋นตี้วัดแห่งนึ่ง เออ มา ลงเลยกั๋นมา 100 ปี๋ ไปปะกั๋นวัดแห่งนึ่งว่ะ ปอหันกั๋นก็ต่างว่าน้ำต๋าไหลอาบยัวหน้าเน่อ องค์ใหญ่องค์เล็กตึงกึ๊ดตึงว่า เฮาตึงสองนี่อู้ดีหรือว่าอู้บ่ถูก เปิ้นว่าเราจะพูดดีหรือไม่พูด พูดก็คือปากนั่นนะลุงเน่อ ก็กึ๊ดว่าบ่ควรเฉยนะ บ่ควรเฉย อย่ากระนั้นเลย ต้องพูดความจริงอย่างนั้นเนาะ เพียงคำเดียวนะ จึงถามขึ้นมาว่า เออ ต้านเหย ตุ๊ปี้ ตุ๊ปี้ เนาะ ผมได้รับบาตรจีวรของต้านอยู่ตลอดเวลามานาน แต่ก็บ่เกยหันสิ่งตี้บ่สมควรอย่างใดอย่างนึ่งของผมหรือบ้าง เออ บ้างหรือไม่ นี่นะ ตุ๊ลุงองค์ใหญ่นั้นก็ตอบว่า ก็บ่เกยเลยนะ องค์เล็กก็จึงว่า ถ้าอย่างอั้นนี่ เหตุใดต้านจึงห้ามบ่หื้อไปคบกับต้าน บ่หื้ออันธรรมกถึกมาคบกับผมนะ องค์ใหญ่นั้นก็จะ บ่ได้ว่าเน่อ บ่ได้ว่าเน่อ ตี้ไหนใผว่า บ่ได้ว่าตุ๊ปี้ บ่ได้ว่าหื้อตุ๊น้องเน่อ อย่างนั้นเนาะ มาฮู้ประจักษ์ความจริงกั๋นนะ เออ เปิ้นโสมเขาหื้อนี่เนาะ เออ แต่เป๋นแต่ต้านต่างหากห้ามธรรมกถึกมาคบกับผม โอ้ ตุ๊น้องก็บ่ได้ว่าเน่อ ตุ๊ปี้ ตุ๊น้องก็บ่ได้ว่าเน่อ เอาแล้ว ต๋อนนั้นก็มากึ๊ดใจ๋ว่า เออ เถิงบางอ้อแล้ว เป๋นว่าเดี๋ยวนี้เฮาถูกหลอกนะ เฮาโดนใส่ไฟในตึงองค์เล็กองค์ใหญ่ ผมบ่เกยห้ามเลยเน่อ อี้นะ บ่เกยอู้อย่างอั้นอย่างอี้ บ่เกยไปลบหลู่จาบจ้วงตุ๊ปี้เลยนะ อยู่มาตึงมื้อตึงวันเนี่ย ไอ้เนาะ เป๋นว่าเปิ้นใส่ไฟมื้อตี้สามเนาะ พระธรรมกถึกหันเปิ้นแตกแยกกั๋นก็จึงกล่าวอย่างนั้น แล้วก็จึงแสดงธรรม แสดงความเสียใจ๋ต่อกั๋นว่า เออ ตุ๊ปี้เอ๋ย ปะ เฮาปิ๊กไปวัดเฮาดีกว่าไปนะ ได้เกิดฮักกั๋นเหมือนเดิม นับถือกั๋นเหมือนเดิมก่อนแล้ว ก็ปากั๋นปิ๊กมาขับไล่ โอ้โห มาขับไล่ธรรมกถึกหนีเสียจากวัดว่าหั้น เป๋นว่าบ่ดีดูเนี่ย มาใส่ไฟใส่ร้ายกั๋นเลยเนี่ย ไป ไป มาตางใดไปตางปู๊น ประตู๋วัดเอ้ยกั๋นเนาะ เวลาพระธรรมกถึกนั้นต๋ายไปนี่ก็ได้ไปเป๋น ตกไป ตกหน้าหม้อนรกอเวจีว่ะ เนี่ย ตลอดเถิงพุทธันดรแล้ว ดู หนึ่งพุทธันดรแล้ว จึงเกิดมาเป๋นเปรตสุกร เป๋นผีเปรต โตเป๋นคนแต่โหเป๋นหมู ดังตี้พระโมคคัลลานได้หันเนี่ยนะ ทรงเล่าอย่างนี้แล้วก็จึงตรัสสอนว่า ทุกคนบ่ควรทำบาป ทำกุศล ด้วยก๋ายวาจาใจ๋ ควรทำแต่บุญกุศลเท่านั้น ดังนี้ เรื่องนี้เปิ้นจึงหันว่า ก๋านยุแยงตะแคงลั้ว ยุหื้อเปิ้นแตกแยกกั๋นนี่ ถ้าว่าเป๋นในธรรมนี่ เปิ้นว่าสังฆเภทน่ะ ตุ๊ธรรมกถึกนี่เป๋นสังฆเภทนะ หื้อเปิ้น หื้อตุ๊เจ้านะผิดกั๋นน่ะ นะ ย่อมได้รับ ไปตกหม้อนรก ได้เกิดเป๋นเปรตสุกร หมู่หนอนซ้อนไซอยู่ในปาก เอโด มีหางงอกออกจากปากมา อันนี้โดยเหตุว่าเปิ้นได้ไปใส่ร้ายพระเถระผู้ใหญ่นั่นเอง จบลงไปศรัทธา นี่ จบลงไปแล้วเน่อ อันนี้ พูกตุ๊ลุงจะเซาะมาแถม เอ้า เป๋นธรรมเรื่องผีเปรตก็อี้ก็มีนักนะ ศรัทธา เปรตป๋าก็มีเนาะ เปรตป๋า ป๋าปาก ป๋าทองอะ เดี๋ยวเอาของป้อกำนันมาว่าสักบทสองบทก่อนเนาะ ป้อกำนันสันติสุข ชัยวงศ์ บ้านหนองผาขาว เปิ้นเขียนมาเน่อศรัทธา กลั่นกรองจากจิตจากใจ๋นะ ผิดไปก็สุมาเน่อ ว่าไปต๋ามเปิ้นเขียนน่ะนะ มืดมาสว่างไป เป๋นกำไรของชีวิต เหมือนดังเงาลิขิตมาลบ ก็มาลบ ก็กลบหาย ก็กลบหายเน่อ มาเริ่มต้นชีวิตใหม่ทั้งกายใจ ทุกข์หมดไป มลายสิ้นทั้งอินทรีย์ เนี่ย เห็นแล้วคิดจิตอยากได้ในสิ่งนั้น จิตผันผวนชวนอารมณ์ข่มใจยาก เพราะใจโลภโอบใจไว้ ไม่กล้าฝาก ปากกับใจไปหมดสิ้น สิ้นนางรอง นี่ อันนี้เป๋นกำกลอนสอนใจ๋ของป้อกำนันเน่อ ป้อกำนันสันติสุข ชัยวงศ์ เอาแถมบทนึ่ง เปิ้นว่าหื้อ อยู่ที่บ้านอย่าดูดาย ไม่อายหรือ ข้าวทุกมื้อใครถือมาหาให้เจ้า อันนี้เปิ้นสอนลูกเปิ้นนะ อยู่ทำไมไม่ทำงานการหนักเบา เจ้าไม่สนคนเช่นนั้นปัญญาอ่อน พืชสวนผักไม่ชักทำนำไว้กิน อยู่เพื่อกิน กินเพื่ออยู่ ดูไม่ร้อน ไม่ทำนาหากินบ้าง ไม่ทำนาหากินบ้าง กองทุนยอน ก็ทางทุกข์ยอน ตอนแก่เฒ่าเจ้าลำบากจากเกียจคร้านนะ ก๋านขี้คร้านนี่ลำบากตอนเฒ่านี่นะ ตอนแก่เฒ่าเจ้าลำบากจากอย่าเกียจคร้าน ทำวันละนิดจิตแจ่มใสได้อารมณ์ คนชมกันขยันดีมีปฏิภาณ ลูกหลานรักภักดีตนจนนานๆ ถ้าเกียจคร้านงานไม่เอา งานไม่เอา เท่าเนรคุณ เออ จบลงไปเด้อศรัทธา พูกก็ค่อยมาว่ากั๋นเนาะ อันนี้ก็ขอบคุณตางป้อกำนันสันติสุข ชัยวงศ์ บ้านหนองผาขาวเน่อ ได้เขียนส่งมาเนาะ เอานี้แถมหน่อยนึ่งก่อนเน่อ ศรัทธาญาติโยมตังหลาย เวลาตุ๊ลุงก็ยังหลายอยู่เน่อ อันนี้เปิ้นเขียนว่าหื้อ อันนี้อันเก่า อันนี้โทนเนาะ โทนนั้นกำฟ้ามีตาของทฤษฎีบัวพ้นน้ำของอาจารย์ท่านพระมหาประสิทธิ์ ธรรมาภินันโท เปริญธรรม 8 ประโยค เจ้าวัดวัดช้างค้ำ เปิ้นก็เขียนมาว่านะ สภาวะ สุขภาวะ อย่า กำว่าอย่าเน่อ อย่ามีนิวรณ์ นิวรณ์นี่ก็เครื่องกั้น กั้นบ่หื้อเฮาทำคุณงามความดี นิวรณ์ห้านี่นะ แล้วก็อย่านะครับเหรอ อย่านอนดึกดื่น นี่ จะไปนอนเดิ็กล้ำไป ศรัทธาญาติโยมตังหลาย นอนเดิ็ก หลับเดิ็กลุกเจ๊าหมั่นไหว้พระเจ้าภาวนา อย่าฝืนสังขาร โอ้ย เฒ่าแก่มาแล้ว จะไปฝืนเน่อ จะไปฝืนสังขาร สังขารเฮานี่นะ กำมันยามหนุ่มนี่ก็โตดีดพื้นๆ ก่ะ กำมันเฒ่ามาแล้วนี่ก็ โอ้ ลุกก็โอย นั่งก็โอย จะไปฝืนสังขารเน่อ แล้วก็แถมอย่างนะ อย่าดื่มทานของมึนเมา นี่ อย่าดื่มทานของมึนเมา อันน่ะ เปิ้นเกิด 7 วันอันตรายเนี่ย เปิ้นบ่หื้อคนประมาทกั๋นน่ะ เปิ้นบ่หื้อกิ๋นเหล้าเมายากั๋นล้ำไป นี่นะ ศรัทธาญาติโยม แล้วแถมอย่างนึ่ง อย่าเข้าสถานบันเทิง นี่ เข้าสถานบันเทิงนี่มันจะหยัง มันเสี้ยงเงินเสี้ยงทอง เสี้ยงสตางค์นะ เสี้ยงสตางค์ ก๋านเอามาซื้อบุหรี่เนาะ บุหรี่ซองนึ่ง 20 นี่นะเนาะ เอามาซื้อในงานนี่ซอง 40 กว่านะ มันแปงมาแถมกึ่งนะ ว่าหลวงเขาว่านะ แล้วแถม อย่าละเลยกามารมณ์ เนี่ย อย่าละทมทุกข์ใจ อย่าคิดว่าไม่มีโรคภัยไข้เจ็บ ต่อไปกึ๊ดเน่อ มีโรคภัยไข้เจ็บแข็งแรงอี้นะ โอ้ สุขภาพสมบูรณ์แข็งแรง จะไปประมาทเน่อ ศรัทธาญาติโยม ก่อนตุ๊ลุงก็ว่านะ บ่เกยเข้าโฮงยุกโฮงยาอี้นะ ก็ยามหนุ่มมันก็อั้นแต่นี้ แต่เวลาเฒ่ามาแล้วเนี่ย มันได้ฮู้มีฮู้มอมาหรอก นะ จะไปประมาทเน่อ เจ็บไข้ได้ป่วยนี่นะ เป๋นหยังเล็กๆ น้อยๆ ก็ไปโฮงยาเน่อ เหมือนกับรถอะ รถกั๋นมาฮู้อาก๋าน มันเจ็บ มันนั้นดังยินขะล็อกขะแล็กตี้หั้นเนี่ย เอาไปตี้ร้าน ขันน็อตเข้าไป เอาเขาขี่ไปจ๋นว่ามันหลุด น็อตมันหลุดก็อย่างว่าน่ะเน่อ เอาแถมอย่างนึ่ง อย่าเก็บเงินโดยไร้ประโยชน์นะ เก็บสตางค์ไว้ก็หาขี้จิอี้น่ะเนาะ เยียะจิอย่างใดดู ก็เอาไปฝาก เก็บฝากไว้ธนาคารติ๊กๆ อะ แล้วมันกิ๋นตานน่ะ มันมาหมุนน่ะ มันก็เป๋นก้อนอิฐก้อนดินนี่น่ะ มันก็เอามาใจ๊จ่ายลงทุนทำบุญหยังไปพ่องอะกั๋นเนาะ ศรัทธาญาติโยม อย่าเก็บเงินไว้ไร้ประโยชน์นะ แจกลูกแจกหลานไป อย่าทำกรรมนะ อย่าเก็บความโกรธไว้ในจิตใจ โธ่ แต๊กะ โธ่ ความโกรธความเกลียดมันจะระเบิดเมื่อใด มันก็เก็บกดไว้ในใจ๋น่ะนะ ระบายมันออกไปนะ จะไปพลั้ง พลาดพลั้งกำเดียวนะ ศรัทธานะ เดี๋ยวก็จะเป๋นว่าทำโดยไม่รู้สึกตัวน่ะ เพราะอารมณ์ชั่ววูบเนี่ยนะ แต่มันก็สายเกินไป แล้วแถมอย่างนึ่ง อย่าคิดสะระแหน่เรื่องของชาวบ้าน เนี่ย จะไปกึ๊ดเรื่องจาวบ้านก็ป่อยเปิ้นเต๊อะนะ เรื่องของจาวบ้าน แถมอย่างนึ่ง เราอย่ารับประทานยาที่แพทย์ห้าม และไม่ได้สั่ง นี่ จะไปกิ๋นไปเลยนะ ยานี่นะ ยาสุดท้าย นี่ยามหยัง อย่านอน อย่านั่งในที่ที่ขาดออกซิเจน แต๊กะเนาะ ตี้มันขาดออกซิเจนนี่มีหลายตี้นะ ศรัทธาญาติโยม ก็จะไปนั่งตี้หั้น มันขาดออกซิเจนไปแล้วนะ โอ้ เป๋นตี้ลำบากเน่อ ศรัทธาเน่อ เอ้า ต๋อนนี้ไป ตุ๊ลุงก็จะประกาศข่าวสารงานบุญสักสองสามวัด บ่มีหลายแล้วเฮ้ย ข่าวสารงานบุญของครูบาอาจ๋ารย์ โอ้ วันนี้วันตี้ 17 เน่อ ศรัทธาญาติโยมตังหลาย ตี้วัดหนองเจดีย์นะ วัดในประวัติศาสตร์ เรียกว่าวัดในต๋ำนานเหมือนกั๋นนะ ก็วัดหนองเจดีย์นี่ก็ 17 เมษาวันนี้เน่อ ตำบลนครเจดีย์ อำเภอป่าซาง จังหวัดละปูน เปิ้นจะมีสรงน้ำพระธาตุและอนุสาวรีย์สมณรูปเหมือนของครูบาปอเป่ง โพธิโกเน่อ และเปิ้นจะยกจ่อฟ้าตวยเน่อ นะ ในเมตตาธรรมพระครูใหม่เฮาเน่อ ป้ายแดง พระครูบัณฑิตธรรมวัฒน์ หรือว่าท่านพระปลัดศิวนัท เมธีปโชโต นี่เปิ้นเป๋นพระครูเน่อ ก็เปิ้นจะมีในวันนี้เน่อ ศรัทธาญาติโยมตังหลายนะ เวลา 8 โมง 9 โมงเนี่ยนะ ก็วันค่ำอะ เปิ้นสรงน้ำพระธาตุวันค่ำ แล้วก็ยกจ่อฟ้าตวย อู้เถิงอันวัดหนองเจดีย์นี่เป๋นวัดเก่าแก่โบราณเนาะ ก่อนเปิ้นว่าวัดป่าหนองเจดีย์ ครูบาเจ้าพรหมมา เปิ้นก็เกยมากึ๊ดมาสร้าง แล้วก็อู้เถิงครูบาปอเป่ง โพธิโกนี่ เปิ้นเป๋นป้อของสามครูบาเน่อ ครูบาพรหมมาวัดพระบาท เอาครูบาอินทจักรก่อนเนาะ ครูบาอินทจักรน้ำบ่อหลวงนี่เป๋นเก๊า แล้วครูบาพรหมมา พรหมจักโกวัดพระบาทตากผ้า นี่เป๋นคนก๋าง น้องหล้าอยู่ดอยน้อยนี่เน่อ อยู่พระธาตุดอยน้อยเนี่ย ครูบาคำ คัมภีระนะ ครูบาคำนี่เปิ้นอายุแสนหน้อย 60 ปี๋ เปิ้นมรณภาพนะ อันนี้เปิ้นสามครูบานี่ โยมปอเปิ้นมาหักเหมาสู่ร่มผ้ากาสาวพัสตร์ เปิ้นมาบวชในยามเฒ่าเนาะ ก็คือครูบาปอเป็ง โพธิโก และเปิ้นไปเส้งบุญตี้วัดหนองเจดีย์ อันนี้นะ ศรัทธาญาติโยมตังหลาย ฉะนั้นวันนี้เน่อ เปิ้นจะมีก๋านสระสรงสรงน้ำพระธาตุ สระสรงสมณรูปเหมือนอนุสาวรีย์ของครูบาเจ้าปอเป็ง โพธิโกเน่อ แล้วก็จะยกจ่อฟ้าโตยในเมตตาธรรมท่านพระครูบัณฑิตธรรมวัฒน์ ตุ๊ปี้ศิวนัทนี่เปิ้นก็เป๋น ผอ. กาโฮงเฮียนธรรมสาธิตศึกษานี่นะ โอ้ โฮงเฮียนธรรมสาธิตศึกษาเมื่อก่อนนี่เป๋นโฮงเฮียนใหญ่นะโลงเน่อ โอ้ จบก็หันมาจัดหลายโล เป๋นตุ๊เจ้าไปจบตี้หั้นนะ เมื่อก่อนนี่มันเป๋นโฮงเฮียนตุ๊พระเนี่ยกะ เอาเขาเป๋นสหะเนาะ คุณบ้านก็มีเดี๋ยวนี้นะ โอ้ แต่ก่อนเนี่ยตุ๊ลุงเขาไปสอบนักธรรมก็ไปหั้นหมดกะ โอ้ พระเณรก่อนนี่มันมีเป๋นร้อยเป๋นปันเน่อ ศรัทธาเน่อ ขนาดจะสอบนักธรรมนี่นะ ตี้อันโฮงเฮียนธรรมสาธิตนี่บ่ปอ ได้ไปขออาศัยตี้โฮงเฮียนวชิระป่าซาง โฮงเฮียนเปิ้นน่ะ เอาไปสอบปู้นนะแม่นะ ฉะนั้นก็โฮงเฮียนธรรมสาธิตศึกษานี่ก็ อาจ๋ารย์สาธิต อาจ๋ารย์ศรีโนน เปิ้นมากึ๊ดมาสร้างโฮงยา แถมเนาะ โฮงยาป่าซางเนี่ย โฮงยาหนองเจดีย์นี่นะ โฮงยาก็ดี โฮงเฮียนวชิระป่าซาง โฮงเฮียนธรรมสาธิตเนี่ย ก่อนเปิ้นโดดร่มหมด หนองเจดีย์นี่มีต๋ำนานหลายอย่างนะ แต่ก่อนเปิ้นมีแผวโดดร่มบุญ มีแผวอันเปิ้นทำบุญลอยกระทงอะ มีงานลอยกระทงตี้วัดหนองเจดีย์นะ เปิ้นแห่ขบวนตั้งแต่แสนหางเสือปู้นน่ะมานะ ตุ๊ลุงได้ไปกล่าวเปิ้นนะ ตุ๊ปี้ธรรมก็ได้เอางูขาวละปูนน่ะเนาะ วัดบ้านใหม่เอางูขาวละปูนเนาะ โอ้ แต่ก่อนเปิ้นม่วนแหละ จ๋นมีเพลงเนาะ เพลงมิตรประชาก็เนาะ เปิ้นฮ้องเพลงหยังก็เสียน้ำตาหยังตี้หนองเจดีย์น่ะ เป๋นวัดในต๋ำนานเน่อ แล้วก็หลายอย่างตวยเนาะ ศรัทธาญาติโยม ขณะปัจจุบันนี่ก็พระครูใหม่เฮานี่กะเนาะ ก่อนนั้นตุ๊ลุงก็เกยไปจ้วยงานก่อนนะ ไปนอนตี้ตุ๊ลุงเทพ ต้านเทพ ตั้งแต่โควิดมาเนี่ยบ่ได้ไปนอนน่ะ แต่วันนี้จะไปเนาะ ได้ฮับนิมนต์จากหลวงพ่อ หลวงพ่อเปิ้นก็ หลวงพ่อพระครูสาธุกิจจานันท์นี่ก็เปิ้นมาสุมาคารวะ ตึงไปในไปนอกก็เลยมอบหมายหื้อตุ๊ลุงไป วันนี้ก็ตุ๊ลุงก็จะได้ไปโปรดเมตตาตี้วัดหนองเจดีย์เนาะ อันนี้ก็ตี้วัดหนองเจดีย์เนี่ย วันนี้นะ 17 นะ 17 นี่ก็ไปปะกั๋นตี้วัดหนองเจดีย์ แล้วก็วันตี้ 19 เนาะ ศรัทธา 19 นี่ก็จะมีงานบุญเหมือนกั๋นนะ 19 เมษา สรงน้ำพระธาตุแสนแส เจดีย์แสนแสกั๋นเนาะ สรงน้ำรูปเหมือนของครูบาจร จันทรังสีตวยเนาะ ตี้วัดป่าตาดเนาะ ต๋ำบลม่วงน้อย อำเภอป่าซาง ในเมตตาธรรมพระครูสุจินธรรมานุวัฒน์ อันนี้เจ้าคณะต๋ำบลเนาะ ม่วงน้อย เจ้าวัดวัดป่าตาด ตุ๊ปี้วิชาสุจินโน ในวันตี้ 19 เนาะ ศรัทธาญาติโยมเนาะ ก็ไปร่วมกิ๋นร่วมตาน ใผจะไปเปิดโฮงตาน ใผจะไปฮับสังก็ดี วัดป่าตาดนี่วัดในต๋ำนานเนาะ เวลาเปิ้นจะตองเตียวไปตางบ้านปางนี่เนาะ ตางเมืองลี้จะไปอันวัดหลวงละปูน เปิ้นว่าแพะแวยั่งอะดู เป๋นแวยั่งหลับนอนกั๋นตี้หั้นอะนะ ตี้วัดป่าตาดน่ะนี่นะ วัดป่าตาดนี่เป๋นวัดในต๋ำนานเหมือนกั๋นเนาะ ครูบาจร จันทรังสี ก็วันตี้ 19 เมษาเนาะ ก็ไปกิ๋นไปตานกั๋นนะ ตี้วัดป่าตาด แล้วแถมวัดนึ่งก็วัดตุ๊ปี้ทูลน่ะ อันวัดฉางข้าน้อยเหนือเนาะ วัดฉางข้าน้อยเหนือนี่เปิ้นก็จะมีงานวันเดียวกั๋นน่ะนะ แต่ว่าคนละเวลาอี้นะ ฉางข้าน้อยเหนือนี่เปิ้นจะสรงน้ำพระธาตุสะหลีจอมยองนะ โดยเมตตาธรรมอาจ๋ารย์ต้านพระครูไพศาลปริยัติกิจ ด็อกเตอร์ อันนี้อาจ๋ารย์ต้านพระครูเปิ้นเป๋นเจ้าคณะต๋ำบล ต๋ำบลป่าซาง วัดป่าซางงามเนาะ ในวันตี้ 19 เนาะ ศรัทธาเนาะ ปี้น้องตางละแวกใก้เคียงก็ดี ปี้น้องตางท่าจุมปูปู้นก็ดีนะ บ้านเกิดเมืองนอน อาจ๋ารย์ ด็อกเตอร์สองพลิกดวงมาเด้อ วันตี้ 19 นะ ตี้วัดฉางข้าวน้อยเหนือ ในเมตตาธรรมอาจารย์ต้านพระใบฎีกาไพฑูรย์ ขันติทโลเน่อ เปิ้นน่ะมีก๋านมีงานกั๋นนะ ตุ๊ลุงก็ไป แล้วก็ตี้วัดฉางข้าวน้อยใต้ตวยเน่อ วัดป่ายางนะ ฉางข้าวน้อยใต้ป่ายาง ตุ๊ลุงพันธุ์ครับ เปิ้นก็จะมีวันตี้ 23 อะนะ วันตี้ 23 เมษาเน่อ ครูบาเหน่งเป็ดนะ ศรัทธาก็ไปโฮมกิ๋นโฮมตานกั๋น ใก้ๆ ก็หานะ ใก้ๆ ก็ไปกิ๋นไปตานกั๋น ตี้วัดนั้น หลายแก้วก็ปู๊นวันตี้ 29 เมษาปู๊นเน่อ 29 เมษาเปิ้นก็สรงน้ำพระธาตุ อนุสาวรีย์ของครูบาอินทรัตนคุณ ครูบาสองเมือง เจ้าแม่นางแก้ว ตวยตี้วัดหลายแก้ว ตำบลสะหลีเตี้ย อำเภอบ้านโฮ่งเน่อ 21 ก็ไปปะกั๋นตี้วัดฝายหินเน่อ ตี้ตั้งแห่งสถานีวิทยุเฮานี่นะ ในเมตตาธรรมอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ นะ ตุ๊ปี้หนุ่มเขานี่ ตุ๊ปี้ตะวันเขา ปี้หนานถิ่นเขานี่นะ อันนี้ทีมงานถ่ายทำเสียง หื้อศรัทธาได้ฟังกั๋นนอกสถานตี้เน่อ ก็จะมีกั๋นในวันตี้ 21 เน่อ ศรัทธา ภาคต๋อนแลงต๋อนบ่ายเปิ้นก็จะมีทักษิณา เปิ้นก็สวดมนต์สมโภชตวยนะ ตี้วัดฝายหินเนาะ ตี้ตั้งแห่งสถานีวิทยุเฮา มีทำอยู่ก้างานข่าวสารงานบุญ ถ้าว่าผิดพลาดประก๋านใดสุมาอภัยตวยเน่อ งานบุญงานกุศลของครูบาอาจารย์นะ เดี๋ยวตุ๊ลุงจะเปิดวิทยุ เปิดมือถือตักตังไลน์กั๋นเน่อศรัทธา ตักตังไลน์สักหน่อย ก็วันพูกก็มาอยู่เน่อศรัทธา วันพูกนี่วันศุกร์เนาะ วันนี้วันพฤหัส วันพูกวันศุกร์ก็จะน้อมนำเอาธรรมเตสนามาพ่อง จะเอาอันนิทานธรรมมาพ่องอีกอะ มือถือตุ๊ลุงมันจ้าหน่อยนะ เดี๋ยวก่อนเน่อ ก็มีแม่ศรีทรจากแม่ของก็ตักมาตังไลน์ แล้วก็มีดอยน้อยพัฒนา หนองหานสันทรายนะ และแม่สวาลักษณ์เน่อ อันนี้จากปุ้นแม่ทะลบ ว่าปุ้นน่ะ ชัยปราการก็ฟังอยู่เจ้า แม่อุ๊ยน้องตวยเน่อ กราบไหว้สาเจ้าอี้นะ บรรจง กันทวงศ์ น้ำดิบเหนือเน่อ สาธุ สาธุ ฟังอยู่เน่อตุ๊ลุง โอ้ ยายไข่แก้วนะ ปู๊นบ้านเซ็ง บ้านเซ็ง ปู๊นนะ ตำบลบ้านแป้น ก็ฟังอยู่ อันนี้บุญส่งจากลำปาง ไหว้สานะครับเน่อ บารมี วังใจชิดก็ฟังอยู่ นี่ แม่ครูธัญญาจาก กศน. ฟังอยู่ โยมยุพิน หอมมาลา ปี้น้อย ฟังจากบ้านแม่โยกเน่อ ฝายหินก็ชัดเจนดี โอ้ แม่สายพิน กัลยาเหมือนกั๋นเน่อ อันนี้เปิ้นเป๋นจ้างซอประจ๋ำ คืนเดียวมาซอเน่อ กราบไหว้สาเจ้า ปู๊นตุงสานดอนชัย ยงยุทธ มณีวรรณ อันนี้ก็ฟังอยู่จากบ่อแฮ้ว ลำปางปู๊นนะนี่ แล้วก็ต้านพระครูสุจินต์ธรรมานุวัฒน์ อันนี้ก็ตุ๊ปี้ชาวัดป่าตาดเน่อ โยมกนกพิชชัยนา จากร้านนานาพันธุ์ฝาง บ้านห้วยงูในเน่อ เจริญปอน ฟังอยู่ แม่แดงอำพรจากบ้านนั้น พุทธนิมิตปู๊นน่ะเนาะ แตนดอกไม้ แตนดอกไม้ก็ฟังอยู่ แม่สิริทิพย์ บุญเลิศเนี่ยฟังอยู่เจ้านะ จบก๋านตักตายเนาะ ศรัทธาญาติโยมนะ ต๋อนนี้ไปก็จะเปลี่ยนบรรยากาศ เปิดสาย ศรัทธาหน้าไมค์ก็โทรกั๋นเข้ามาทักทายเนาะ แจ้งผลก๋านฮับฟังเป๋นจาใดพ่องเนี่ยนะ 089-955-6506 อ้าว สายแรกเข้ามา เจริญปอน นมัสการเจ้า อ๋อ หลวงพ่อ โอ้ย อากาศดีเนาะอาจารย์เนาะ ครับ อากาศเย็นดี ชัดเจน ได้ยินชัดเจน ก็ครูบาเขาไปตัดเลย ผมมาเป็นหนุ่มๆ นะ เออ ครับ โอ้ ท่านพูดดีเนาะ ครูบาเนี่ย แม่นอะ ครูบาเขาไปตัดวัดพระธาตุ วัดอะไร วัดลำพูนน่ะ เออ นั่นกะ ขอบคุณเน้อ หลวงพ่อครับ ครับ หลวงพ่อกฤษจากพุทธอุทยานปางโม่ ปางโม่ก็ปู๊นน่ะเน้อ เจียงดาวเหมือนกั๋นนะ เจริญปอน จ้วยกั๋นสืบสานต๋ำนานปี๋ใหม่ จ้วยกั๋นสืบไว้เน่อลูกหลานเจ้า เป๋นประเพณีนำโหคนเฒ่าต๋าทำต๋ามแบบเบาเมินมา ตังบ้านของยาย 13 เมษา ได้ทำกั๋นมาเมินนานแล้วเจ้า ต๋ามปฏิทินป้อแม่แก่เฒ่า เป๋นไปเน่อเจ้า เลินไปหนึ่งวัน ก็บ่ฮู้ว่าจะดำหัวกั๋น บ่ฮู้เอาวันอันใดดีเจ้า จะดำ 14 13 อย่างเก่า เลยดำหัวเจ้าสองวันเลยนา 13 14 บ่ต้องสังกา ก็ตัดปัญหาปวดหัวเน่อเจ้า คือเอาบ่าหนุนมากิ๋นกับข้าว วันปากปี๋เจ้าเน่อนาย กิ๋นตึงสองวันบ่ต้องสงสัย ก้ำหนุนเฮาไปตลอดปี๋เจ้า เจ้า ไหว้สาเจ้า เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร สิเตี้ยเน่อ ฟังอยู่เน่อเจ้า ตั้งแต่ตี 3 มาแล้ว ไหว้พระโตยตุ๊ลุงเจ้า วัดนครเจดีย์ หนองเจดีย์นะ ลูกบ่าวแม่สุแก้วก็ไปเป๋นเณรอยู่หั้นแต่ก่อนนะเจ้า ชัดเจนดีเนาะ ชัดเจนดีเน่อเจ้า สาธุ สาธุ เจ้า กราบไหว้สาเน่อ สาธุ สาธุเจ้า ตุ๊ลุงก็ว่าจะไปเฮนเหมือนกั๋นแหละ เออ เฒ่าไปแล้วบ่ได้เฮนสักกำอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง บ่ใจ้ผู้สู้ชีวิตเน่อ เออ ไปเอาว่าไปเลย เจ้า ไหว้สาเจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า ฟังชัดเจนหื้อคนใจ๋ตุ๊ลุงเน่อ เออ สาธุ สาธุ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่สมบูรณ์ มาลัยศิลาทอง เมืองเขาว่าลำปางเขา เออ ปี้น้องลำปางเนาะ เจ้า ชัดเจน ฟังบุญญาวาสอะ ชัดเจนดีเจ้า บ่มีหยังขัดข้อง เออ ยินดีแม่เน่อเจ้า สาธุ เจ้า เจ้า 089-955-6506 เจริญปอน อ้าว โอ้ อ้าว เจริญปอน เข้ามาใหม่ 089-955-6506 จบตุ๊ลุงก็ฟังอาจ๋ารย์พระครูอภิวัฒนวิกรมเน่อ เปิ้นก็จะมาเข้ารายก๋านต่อเนาะ ศรัทธา เจริญปอน อยู่ตางใด เมืองเป้าเจ้า อ๋อ 089-955-6506 เออ อยู่ตางใดก็โทรกั๋นเข้ามา ศรัทธา ต๋อนนี้เวลาก็เหลือแถม 4 นาที สมควรเวลาแล้วก็แหเนาะ วันพูกเฮาก็มาฟังกั๋นแถมใหม่ เวลานี้ก็ศรัทธาญาติโยมตังหลาย ก็นำรายก๋านจากลาศรัทธาไปก่อนเน่อ เพราะว่าเวลาก็จวนจ๋ำมาแล้ว เดี๋ยวฟังรายก๋านอื่นกั๋นต่อไป ก็ขอความสุขความเจริญจุ่งบังเกิดแด่ศรัทธา สาธุชนญาติโยมตังหลาย อยู่ดีมีสุข ตลอดปี๋ตลอดไปเน่อ ปุกเจ้าปะกั๋นใหม่ โชคดีมีชัย จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง